ދެން މާލެ ސިޓީގެ ފަސް އަވަށުގެ މަގުތަކުގަ ޓްރެފިކް ނިޝާން ފާހަގަކުރަން އޭނަނީ 300,000. ދެން ޕްރީ ސްކޫލްތަކަށް އެހީ އޭނަނީ 1.5 މިލިއަން. އެއީ ކައުންސިލުން ފާސްކޮށްފަ އިންނަ ގްރާންޓް އެބޭފުޅުންނަށް މަނެ ޕޭ ކުރާނެ މި ކޯޑްގެ ދަށުން. ދެން ޒުވާނުންނާ އުމުރުން ދުވަސްވީ މީހުންނާ ހާއްސަ އެހީއަށް ބޭނުންވާ ފަރާތްތަކަށް ވޯކްޝޮޕް ފަދަ ކަންތައްތައް ހިންގުން. އެއީ އަޅުގަނޑުމެން މިއަންނަ އަހަރުގެ ބަޖެޓްގަ އިންކްލޫޑް ކޮށްލާ ނިއު އެކްޓިވިޓީއެއް 240,000. ދެން ދުޅަހެޔޮ ހަށިހެޔޮ އާބާދީއެއް އުފެއްދުމަށް ހޭލުންތެރި ކުރުމުގެ އެކި ޕްރޮގްރާމްސްތައް ހިންގުމަށް 100,000. ދެން މި ޕްރޮޖެކްޓްސްތައް ކުރިއަށް ގެންދާނީ އެހެނިހެން އެސޯސިއޭޝަންސްތަކާ އަނެއް އިންކްލޫޑް ވެގެން ކަމަށް ވާތީވެ އަޅުގަނޑުމެން ބަޖެޓްގަ އަނެއް ކުޑަ އަދަދެއް އޭނަނީ މެންޝަން ކޮށްލާފަ. ދެން ދުންފަތާ އެނާޖީ ޑްރިންކް ފަދަ ތައްޔާރީ ކާނާ ބޭނުންކުރުމާ މީހުންގެ ނިސްބަތް މަދުކުރުމަށް ހޭލުންތެރިކުރުމުގެ ޕްރޮގްރާމް ހިންގުމަށް 100,000. ދެން އަންހެނުންގެ ޑަބްލިއުޑީސީގެ ފަންޑްގަ މިއިންނަނީ އެބޭފުޅުންގެ 20 މިލިއަން. ދެން ޑަބްލިއުޑީސީގެ ހުރިހާ ހަރަކާތްތަކެއް ވެސް ހިންގާނީ އެބޭފުޅުންގެ ފަންޑުން. ދެން މުވައްޒަފުން، ދެން މި އަޅުގަމެންގެ ކްލަބަށް އަނެއް އެލޮކޭޓް ކޮށްލާފަ މިއިންނަނީ 2 މިލިއަން ރުފިޔާ. އޭގެ ތެރެއިން މި މުވައްޒަފުންގެ ގުޅުން ބަދަހި ކުރުމަށް މުނިފޫހިފިލުމުގެ ހަރަކާތަކަށް 1 މިލިއަން ރުފިޔާ. ދެން ނޭޝަން ވައިޑްކޮށް ހުޅުވާލާ، ކްލަބްގެ ފަރާތުން އެ ހުޅުވާލާ އެކްޓިވިޓީސްތަކަށް މިއިންނަނީ 1 މިލިއަން ރުފިޔާ. ދެން މާލެ ސިޓީގެ އެކި ސަރަހައްދުތަކުގަ ފޮތްކިޔޭނެ ގޮތަށް އިންތިޒާމްތައް ހަމަޖެއްސުން އެ ކަމަށް މިއިންނަނީ 100,000. ދެން ރައްޔިތުންގެ މެދުގަ ގުޅުން ބަދަހި ކުރުމަށް އެކި އެކި ދުވަސްތަކާ މުނާސަބަތުތައް ފާހަގަކުރުމަށް 350,000 ރުފިޔާ މިއިންނަނީ ވަކިން ބަޖެޓް ކޮށްލާފަ. ތެންކް ޔޫ. އާދެ، އެއްވެސް ކޮމެންޓެއް އެބައޮތްތޯ މި؟ އާދެ، ސައީދާ، ކައުންސިލަރ ސައީދާ. ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުގަނޑުމެން ބޭނުންވަނީ މިތާ ތެރޭގަ މި ކޮންމެސް ކަހަލަ ކެފޭ ނޫނަސް އެއްޗެއް ހުންނަން ވަރަށް އުނދަގޫ. މިތާ ފެން ތައްޓެއް ނުލިބޭ، ކޮފީ ތައްޓެއް ނުލިބޭ، ސާ ތައްޓެއް ނުލިބޭ. މި މާ ދުރަށް ހިނގާފަ މި ދާން ޖެހެނީ ބަރގާ މޭޓަށް ނޫނީ އެހެން ތަންތަނަށް. މިތާގަ ކޮންމެސް ކަހަލަ ކެފޭއެއް ހެދޭނެ އިންތިޒާމެއް ހަމަޖައްސާ. ޝުކުރިއްޔާ. އާދެ، އޭތި މި އެބަ ޕްލޭން އައުޓް ކުރަން. ކޮށްފަ އަޅުގަނޑުމެން މި ދެން އަންނަ ޖަލްސާގެ އެންމެ ރާވާފަ އިންނާނީ. ދެން އަންނަ ކައުންސިލް ބައްދަލުވުމަކަށް. ތަނެއް އެލޮކޭޓް ކޮށްލަން މި ޖެހެނީ މިހާރު އަސްލު އެހެންވެގެން. އަޅުގަނޑު މި ގެންނާނެ ދެން އަންނަ ޖަލްސާ. އައިމަން ޗިންތާ. ކައުންސިލަރ އައިމަން. ޝުކުރިއްޔާ ސައީދާ. އަޅުގަނޑު މި ބަޖެޓު ހުށަހަޅަމުން ދިޔައިރު އަޅުގަނޑު އަހާލަން ބޭނުންވަނީ ހުޅުމާލޭގެ މިސްކިތްތަކަށް ކިހާ އިރެއްތޯ؟ 3 ޕޮއިންޓް. 3.1 މިލިއަން. މި އަޅުގަނޑަށް ހީވަނީ މި އެއީ 2026ގެ ބަޖެޓް ދެއްތޯ؟ އަޅުގަނޑަށް ހީވަނީ މި ދެން މި ހުޅުމާލޭގަ އަޅުގަނޑުމެން ބަލަހައްޓަނީ މިހާރު 10 މިސްކިތް ކަންނޭނގެ ދޯ؟ ދެން އަނެއްހެން މި ރޯދައަށް ވެސް އަދި މިހާރު ބައެއް މިސްކިތްތައް ހުންނާނެ ނޮވިލޯން ނާޅާ ވެސް. މިސާލަކަށް އަޅުގަނޑަކަށް ހިއެއްނުވޭ ތި ބަޖެޓަކުންނެއް 2026ގެ ބަޖެޓަކުން ތިވަރަކުން ވާނެހެން. އެއީ ހުޅުމާލޭގަ މި މިސްކިތް ސައިޒު ހަމަ ފުދޭވަރަކަށް ބޮޑުވާނެ. މިސާލަކަށް ވަން މިސްކިތުގެ އެކަނި ނޮވިލޯން އަޅާލަން ވިޔަސް ވަރަށް ބޮޑު އެއްޗެއް ހޭދަވާނެ. އެހެންވީމަ އަޅުގަނޑަކަށް ހިއެއްނުވޭ 3.1 މިލިއަންއަކުންނެއް ހުޅުމާލޭގެ 10 މިސްކިތް ބެލެހެއްޓޭނެ ކަމަށް އަޅުގަނޑަށް ހަމަ ނުފެންނާތީ ބުނެލީ. އަނެއް ހުރިހާ މިސްކިތަކަށް ކިހާ އަދަދު ދެވިފައި އަޅުގަނޑުމެންނަށް؟ މި މާލެ ސިޓީ އެއްކޮށް އިންނާނީ. އެހެންވީމަ މި މިސްކިތްތައް ބެލެހެއްޓުމުގެ މުޅި ބަޖެޓުން އޭތި ހަމަޖެއްސޭނެ އަސްލު. 26 މިލިއަން އާދެ. އެ މުޅި ހުރިހާ މި މާލެ ސިޓީ އެއްކޮށް އެ ވިލިމާލެ، އަނެއް ހުޅުމާލެ، މާލެ، އެހެން މާލެ ސިޓީ ނަގާނެ އެއްކޮށް އަޅުގަނޑުމެން ނަގާނެ. އެހެންވީމަ އެ ބަޖެޓުން ހަމަ ކޮންމެ މިސްކިތަކަށް ވެސް ހަރަދު ކުރެވޭނެ އިނގޭތޯ. އާދެ. މޭ އޭގެ އޮޅުން އެރީ ދެން މި ވަކިވަކިން ނަން ކިޔާފަ މިހާރު ހުޅުމާލެ ކިޔާފަ، މާލެ ކިޔާފަ، ވިލިމާލެ ކިޔާފަ. އެހެންވެ އޭގެ އޮޅުން އެރީ ކޮންމެ ތަނަކަށް ވެސް ވަކި ބަޖެޓެއް ހަދާފައިންނަމަ އަޅުގަނޑު މި ސުވާލު ކުރީ. މާލެ ސިޓީއޭ ކިޔާ މި ބުނީ 26 މިލިއަން. ހުޅުމާލެ ކިޔާ މި ބުނީ 3 މިލިއަން. އެހެންވީމަ އަޅުގަނޑަށް ކުޑަކޮށް އޮޅުން އަރާތީ. މި އަޅުގަނޑުމެން އަނެއް އިންފޮމޭޝަން ކަލެކްޓް ކޮށްލާފަ އިންނާނެ ހަމަ އެ ސެކްޝަންއަކުން. ދެން އަނެއް ހުޅުމާލެ ސެކްޝަންއިން އަޅުގަނޑުމެންނަށް އަނެއް ޕްރޮވައިޑް ކޮށްދީފައި އިންފޮމޭޝަންގައި އިން ވަރު އަޅުގަނޑުމެން އިންކްލޫޑް ކޮށްލާފަ އިންނާނެ. އެދެން އެސްޓިމޭޓެޑް އެއްޗެއް. އެހެނަސް ޖުމްލަކޮށް މުޅި ހުރިހާ މިސްކިތަކީ، ހުރިހާ މިސްކިތުގެ ބަޖެޓަކީ ހުރިހާ އެއްކޮށްލީމަ އިންނަ ބަޖެޓް. އެހެން މާލެ ސިޓީގެ އެއްތަނެއް. އެގޮތަށް އޭގެ މައްސަލަ ނުކުންނާނެ ކަމެއް ކުރަން ޖެހިއްޖެ. ސާފުވެއްޖެ. އާދެ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އައިމަން. އާދެ. އިބްރާހިމް އާދެ. ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުގަނޑަށް ފާހަގަ ކުރެވޭ ގޮތުގަ މިހާރު ގަސް ޕްރޮގްރާމަށް މީނީ 1.5 އިނގޭތޯ ހަމަޖެހިފަ. ނަމަވެސް ޕާކުތަކަށް އެބައިން 8.3، ރަސްމީ މުބާރާތްތަކަށް ވެސް އެބައިން 2.3. އެކަމަކު އަޅުގަނޑުމެންގެ ދައުރު ބަދަލުވެގެން ގޮއްސަ ދެން އަންނަ ކައުންސިލަކަށް ވެސް ކަން ކުރެވޭ ވަރުގެ ބަޖެޓެއް ދެއްވިޔާ ކަންނޭނގެ މިކަން ދެމެހެއްޓެނިވި ގޮތެއްގަ ކުރިއަށް ގެންދެވޭނީ. އެހެންވީމަ ކުޑަކަން އަޅުގަނޑު ފާހަގަކޮށްލަން ހަމަ. ޝުކުރިއްޔާ މޭޔަރ. ޝުކުރިއްޔާ އިބްރާހިމް. އާދެ. އެހެން ބޭފުޅަކު އެބައޮތްތަ؟ އެހެންވީމަ އިތުރު ކޮމެންޓެއް ނެތިއްޔާ، އަޅުގަނޑުމެން މި ސައީދާ ވިދާޅުވި ބައި އަޅުގަނޑުމެން އިންކްލޫޑް ކޮށްލާނަން. އެ ބަޖެޓް އަޅުގަނޑުމެން ނެގޭނެ އެހެން ދިމާލަކުން ދެއްތޯ؟ ކަން ކުރަން. އަނެއް މިހާރު އަޅުގަނޑުމެން މި ފާސްކޮށްލަނީ ހަމަ ސީދާ އެ އިންނަ ޓޯޓަލް އެމައުންޓް. ދެން އަދި މީގެ އެލޮކޭޝަންސްތައް އަޅުގަނޑުމެންނަށް މި ޖެނުއަރީގަ ފާސްކުރާ ބަޖެޓްގަ އަސްލު ސީދާ ފައިނަލް އެލޮކޭޝަންސްތައް ފާސްކޮށްލަން ޖެހޭނެ. މިހާރު ޓޯޓަލް މި އިންނަ އާމްދަނީ އެމައުންޓަށް އަޅުގަނޑުމެން އަސްލު މިހާރު މި ފާސްކޮށްލަނީ. މި ކޮންސޮލިޑޭޓެޑް އެއްޗެކޭ އަޅުގަނޑުމެން ބުނީ. މިހާރު މި ފާސްކުރަނީ. ދެން މީގެ އަދި އަނެއް މި އެކްޓިވިޓީސްތަކަށް ބަހާލުމާ އެ ޗޭންޖެސްތައް މިހާރު މި ފާސްކުރާ އެމައުންޓްގެ ތެރެއިން އަދި އަޅުގަނޑުމެންނަށް ހަމަ ޗޭންޖެސް ގެނެވިދާނެ. މި ވަގުތު އަޅުގަނޑުމެން މި ފޮނުވަނީ އެކްޓިވިޓީސްއަށް މި ފައިނަލް ކުރާ ބަޖެޓެއް ނޫން. ހަމައެކަނި މި އިންނަ ޓޯޓަލް ކޮންސޮލިޑޭޓެޑް އެމައުންޓްގެ ބަޖެޓް މި ފޮނުވާލަނީ. އެހެންވީމަ މި ގޮތަށް ބަޖެޓް ފާސްކުރަން އަނެއް އަޅުގަނޑު ހުށަހަޅަން. ޑެޕިއުޓީ ތާއީދު ކުރައްވާ އަދި. ތާއީދު. ތާއީދު. އާދެ. ޝުކުރިއްޔާ. އެހެންވީމަ މި ޖަލްސާ ބައިވެރިވި ހުރިހާ ބޭފުޅުންގެ އިއްތިފާގުން ފާސްވި. ބަޖެޓް ފާސްވި. ޝުކުރިއްޔާ. މި އެޖެންޑާ އައިޓަމް 4، މި ޓޫރިސްޓް ސަބްމެރިން މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑުން އެދިފައި ވޭ އެބޭފުޅުންގެ ސަބްމެރިން މިތާ ކައިރި ތަނެއްގަ އެޅޭނެ ކަހަލަ ގޮތަކަށް ކަމެއް ކޮށްދޭށޭ. އެހެންވީމަ އަޅުގަނޑު މީތި ލޭންޑް ކޮމިޓީ ފޮނުވާލަން ހުށަހަޅަން. ލޭންޑް ކޮމިޓީ ފޮނުވާލަން. އެޖެންޑާ އައިޓަމް 5، މާލެ ސަރަހައްދުން ކުއްޔަށް ދޫކޮށްފައިވާ ޕާކް ސްލޮޓްތައް ކެންސަލް ކުރުމަށް އާންމު އިއުލާނެއް ކުރުމާ މެދު މަޝްވަރާ ގޮތެއް ނިންމުން. އަދި މި މާލެ ސަރަހައްދުން ކުއްޔަށް ދޫކޮށްފައި ހުރި، މާލެ ސަރަހައްދުގެ މަގުތަކުން ކުއްޔަށް ދީފައި ހުރި ތަންތަން، އަނެއް މި އިތުރަށް ކުއްޔަށް ނުދެވޭނެ ކަމަށް މި އެބައިން އަޅުގަނޑުމެންނަށް ސިޓީ ޓްރާންސްޕޯޓް މިނިސްޓްރީން ފޮނުވާފަ. އެ ސިޓީގަ މި ޖުމްލަކޮށް މި އޮންނަނީ މި އެޓާނީ ޖެނެރަލް އޮފީހުގެ ލަފާއެއް އެބައޮތޭ ލިބިފަ. މާލެ މަގުތަކުން މި ތަންތަން ކުއްޔަށް ދިނުމަކީ މި ގާނޫނީ ގޮތުން ކުރެވޭނެ ކަމެއް ނޫނޭ. އެހެން އެގޮތަށް އެޓާނީ ޖެނެރަލް އޮފީހުން ލަފައެއް ލިބިފަ ވާތީވެ، މާލެ ސިޓީ ކައުންސިލުން މިހާރު ދޫކޮށް ހުރި ތަންތަން އިތުރަށް ދޫނުކުރުމަށާ، އަދި އެއްވެސް ތަނެއް އިތުރަށް ދޫނުކުރުމަށް، އެގޮތަށް ކުއްޔަށް ދޫނުކުރުމަށް ލަފާ ދީފަވާތީ މި މަހުގެ މި ސެޕްޓެމްބަރު ފަހު ހަފްތާއިން ފެށިގެން މާލެ ސިޓީގެ މި މަގުމަތީގެ އެއްވެސް ތަނަކީ ކުއްޔަށް ދެވިފައިވާ ތަނެއް ނޫން ގޮތަށް އަޅުގަނޑު އިއުލާނެއް ކޮށްލަން އެބަ. އެހެންވީމަ އަނެއް ކައުންސިލްގެ މައުލޫމާތަކާ ދަންނަވާލީ ގޮތާ އައިސް ދެން ގާނޫނާ ހިލާފު ކަމެއް ނުކުރެވޭނެތީވެ. އާދެ. އޭގަ އިސްތިސްނާ ވާނެތޯ ކާނިވާ ސަރަހައްދު، ކާނިވާ ތެރެ؟ އެއީ އަޅުގަނޑުމެންގެ ޓެރިޓަރީގަ އިންނަ ތަނެއް ނޫންތޯ؟ އާދެ، އަޅުގަނޑުމެންގެ ތަންތަން އަޅުގަނޑުމެންނަށް ދޫކުރޭނެ. މަގުމައްޗަކީ ޕަބްލިކް ތަންތަނަށް ވާތީވެ، އަޅުގަނޑުމެން ޕަބްލިކް އެއްވެސް ތަނެއް ދޫނުކުރެވޭނެ. އާދެ. ގޮތަށް އެސްޖީ އާރަތު ދާން. އެބަން. އެހެންވީމަ އެގޮތަށް އިއުލާނު ކުރަން ގޮތަށް. ޕަބްލިކް، މަގުމަތި. އަޅުގަނޑުމެންގެ މި ކައުންސިލްގެ ބެލުމުގެ ދަށުން ތަންތަން ކައުންސިލަށް ދޫކުރެވޭނެ. އާދެ، މަގުމަތި. މަގުމަތި ޕަބްލިކް ސްޕޭސަސް ވާތީ އަޅުގަނޑުމެންގެ ތަންތަނަށް ނުވާ ތަނެއް އަޅުގަނޑުމެންނަކަށް ނުދެވޭނެ. އާދެ. އެހެންވެ އަޅުގަނޑުމެން މިގޮތަށް މި މާނަކޮށްގެން ކުރިއަށް މި ގެންދަނީ. އާދެ. އާދެ. ދެން އޭރުން މި އަނެއް ހުންނާނެ ބައެއް މީހުން ތަންތަން ނަގާ ތަންތަން އަޅުގަނޑުމެން އޭރުން އެއްޗެތި ނެގޭނެތާ. އެއްކަލަ ރިޒާވް ކޮށްފަ ތިބޭ ތަންތަން. އޭރު އަޅުގަނޑުމެންނަށް އޭގެން އެގޮތުން ނެގޭނެ އެ ބައެއް މީހުން ތިބޭނެ. ހަމަ ކުޑަދޮރު ދިމާވި މީހަކު ދިމާވުމުން ލާހިކަށް ނޫން ބުނެ އޭގެ އެއްޗެއް ގަންނާކަށް. އެހެން ބުނެ އެގޮތަށް ބުނަންޏާމު އަޅުގަނޑުމެން އެދޭ ހިތް އެއްޗިތައް ނެގުމުގެ ބާރު. ކެންސަލް ކޮށްފިޔަސް މިދައްކަނީ ބާޖަހާފަ އެއްޗިއްސޭ އަޅުގަނޑުމެންނަށް ނަގަންޖެހޭނެ. ޑެޕިއުޓީ އެއްޗެއް ވިދާޅުވާނެ. ޑެޕިއުޓީ. ޝުކުރިއްޔާ މޭޔަރ. މި އަނެއް މި މާލެ ސިޓީ ކައުންސިލްއަށް މި ޕާކިން ސްލޮޓްތައް ވަކި ފަރުދަކަށް ދީ ބާއްވަން އޮތް ގޮތުން ނިމުމަކަށް ގެންނަން ޓްރާންސްޕޯޓް މިނިސްޓްރީ އަޅުމެންނަށް ހުށަހެޅި ހުށަހެޅުމަށް އަޅުގަނޑުވެސް ތާއީދު ކުރަން. އޭގެ ބަދަލުގަ އެބޭފުޅުން އެބަ އަޅުމެންނަށް ލަފައެއް ދީފަ ދެން މި ކުރިއަށް ގެންދެވޭނެ ކޮން ގޮތަކަށްތޯ، ކުރިއަށް ގެންދަން މާލެ ސިޓީ ކައުންސިލުން ބޭނުންވާ ގޮތަކަށް ޕޭ ޕާކިން ނަމަވެސް އިތުރަށް މިތާ ޕަބްލިކް ޕާކިންއަށް ކުރިއަށް ގެންދެވޭނެ. މާލެ ސިޓީ ކައުންސިލުން ބޭނުންވެއްޖެ ހާލަތެއްގަ ކުރިއަށް ގެންދެވޭނެ މަގުވެސް އަޅުގަނޑު މިހާރު ފަހިކޮށްދީފަ. ދެން މީތި ބާތިލް ކުރާއިރުގަ އަޅުމެން މި އާއްމު ރައްޔިތުން ޕާކް ކުރެވޭނެ އިތުރު ގޮތެއް ކައުންސިލުން ހޯދަ ދެއްވަން ވެސް ޓްރާންސްޕޯޓް މިނިސްޓްރީ އަޅުގަނޑުމެންނަށް އޮބެ އަނެއް ސިޓީއަކުން ދަންނަވާފަ. އޭގެ އިތުރުން އަނެއް ކައުންސިލަށް އެންމެ ފައިދާ ވާނެ ގޮތަށް، ރައްޔިތުންނަށް އެންމެ ފައިދާ ވާނެ ގޮތަށް މިތި ކުރިއަށް ގެންދެވޭނެ ގޮތެއް ހޯދުމަށް ވެސް އަޅުގަނޑުމެން ޓްރާންސްޕޯޓް މިނިސްޓްރީ އޮބެ ލަފައެއް ދީފަ. އެހެންވީމަ މީތި ޕާކު ކުރާނެ ޕަބްލިކް ސްޕޭސްތައް ކުރެވޭނެ ގޮތެއް ކައުންސިލަށް އިރާދަކުރެއްވިއްޔާ ހޯއްދެވޭނެ. އެކަމަކު ވެސް ކައުންސިލަށް ކޮންމެސް ކަހަލަ އާމްދަނީއެއް ވަންނަ ގޮތަށް ދެން އަޅުގަނޑުމެންގެ ޕްލެޓްފޯމް މިކަމުގެ ޑިޒައިން ވެސް ކުރާނެ ކޮށްފަ އޭތި އެކަން ކުރެވޭނެ ގޮތެއް އަޅުގަނޑު ބަލާލާ. ޝުކުރިއްޔާ. ފުރުސަތަކަށް އެދެން. ސައިފް އާދެ. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މިތަނުގަ އަޅުގަނޑު ހަނދާންވަނީ ފުރަތަމަ އަޅުގަނޑުމެން ހުވާކޮށްގެން މިކަމާ މެދު ބޭއްވި ޖަލްސާގަ ވެސް އަޅުގަނޑު އޮންނާނީ ދަންނަވާފަ. މި ޕަބްލިކް ސްޕޭސް އެލޮކޭޓް ކުރާއިރު، ސޮރީ، ފެއާނަސްއެއް އޮންނަން ޖެހޭނެ. އެ ފެއާނަސްއެއް އޮތްކަމަކަށް އަޅުގަނޑަކަށް ނުފެނެޔޭ މާލޭގެ މަގުތަކުން ހުރި ސަރަހައްދުތައް ޕާކިންއަށް ދޫކުރުމަކީ. އެއަށްވުރެ އަޅުގަނޑަށް މާ ރަނގަޅޭ މާލޭގެ ގެތަކުގަ ތާރީހު މިތިބި ކުޑަކުދީންނަށް އުމުރުން ދުވަސްވީ މީހުން އިށީނދެލާނެ ޖޯއްޔެއް ދިނިއްޔާ. އިނގޭތޯ؟ އިށީނދެލާނެ ތަންކޮޅެއް އަޅުގަނޑުމެން ކުއްޔަށް ހިފާފާނަމޭ 1500 ރުފިޔާ. އެވަރު ޖޯއްޔެއް ބަހައްޓާލާނެ ތަންކޮޅެއް ދިނިއްޔާ. ކޮންމެ ބޭފުޅަކުވެސް ކާރެއް ގެންނަވާފަ މިއޮތީ ބާއްވާނެ ތަނެއް އޮތްކަމަށް ދައުލަތުގެ އިގުރާރުވެގެން. އެހެންނަމަވެސް އެންމެ ފަހުން މި ޖެހުނީ ޕަބްލިކް ސްޕޭސުން އެ ބޭފުޅުން ކާރު ބާއްވާނެ ތަން ދޭން. މި ކާރަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ލަގްޒަރީ ގުޑެއް. އާއްމު އެންމެންނަށް އެފޯޑް ކުރެވޭ އެއްޗެއް ނޫން. ލަގްޒަރީ ގުޑްސްއަށް މި ޑިސްކައުންޓެޑް ރޭޓްސްގަ ޕަބްލިކް ސްޕޭސަސް ދިނުމަކީ ރަނގަޅު ކަމެއް ނޫން. އޭރުވެސް އަޅުގަނޑު ދަންނަވަމުން ދިޔަ. ވަރަށް އުފާކޮށްފިން ބަންޑާރަ ނާއިބް ތިގޮތަށް އަޅުގަނޑުމެންނަށް ތި ލަފާ ދެއްވާފަ އޮތީމަ. އަޅުގަނޑުމެންނަށް މިހާރު މިކަމުން މި ބައިވަރު އަދި ބޮޑު ބައިވަރު ގޯސްތަކެއް ވެސް ތީގެ ތެރެއިން ހިނގާފަ އޮތް ކަމެއް. އެހެންވީމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް ތާއީދު ކުރަން. އަދި ބަންޑާރަ ނާއިބް މި ލަފާ ދެއްވުމަކީ މި ހިތްވަރުގަދަ ކަމެއް ކަމުގަވެސް އަޅުގަނޑު ދެކެން. އެއީ އޭގެ ކުރީގަ ބަންޑާރަ ނާއިބް މި ރައީސުލްޖުމްހޫރިއްޔާއަކަށް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ހުންނެވިއިރުގެ ޑިސިޝަން ނަގާފައި އޮތީ. ދެން އޭރަކު އަޅުގަނޑުމެންނަކަށް ހަގީގަތުގަ ނާދޭ ލަފައެއް އެ ނޫން ގޮތަކަށް. އެހެންނަމަވެސް އެ ރައީސުލްޖުމްހޫރިއްޔާގެ ޑިސިޝަނެއް ވިޔަސް ވެސް، އޭރުގެ ޑިސިޝަނެއް ވިޔަސް ވެސް މިހާރުގެ މިހާރު އެކަން ބައްލަވާ ބަންޑާރަ ނާއިބް އެ ޑިސިޝަން ނަންގަވަން އުނދަގޫވެސް ވާނެ. އެހެންނަމަވެސް އެއޮތީ ނަންގަވާފަ. އެހެންވެ އެކަމަށް އަޅުގަނޑު ތައުރީފް ދަންނަވަން، ޝުކުރު ދަންނަވަން. އިނގޭތޯ؟ އަޅުގަނޑު ތާއީދު ކުރަން ތިކަމަށް. ތިކަން ހަމަ އުވާލަންވީ. މިހާރު ކާރެއް ދުއްވާފަ ގޮސް ދެން ބާއްވާނެ ތަނެއް ވެސް ނެތް. ސްކޫލެއް، މިސްކިތެއް، ހޮސްޕިޓަލެއް އެއެއް މިއެއް ނެތް. އިނގޭތޯ؟ އެހެންވީމަ މަގުތަކީ އެންމެންގެ ތަނެއް، ވަކި މީހެއްގެ ތަނެއް ނޫން. އެހެންވެ އެގޮތަށް އެކަން އޮންނަން ވާނީ. ވަރަށް ބޮޑަށް ތާއީދު ކުރަން. ޝުކުރިއްޔާ މޭޔަރ. ޝުކުރިއްޔާ ސައިފް. ދެން އަޅުގަނޑުމެން މިހާރު މި އެބަ ޓްރާންސްޕޯޓް މިނިސްޓްރީއާއެކު ބައްދަލުވުމެއް ވެސް ބާއްވަން ޓީމެއް އެކުލަވާލާފަ. އަނެއް ކިހިނެއްތޯ ދެން ކުރިއަށް ގެންދާނީ؟ އެކަމް މި ވަގުތު ހަމަ މި ނިންމޭނީ މި މަސްގެ ފަހު ހަފްތާއިން ފެށިގެން މި މާލޭގެ މަގުތަކަކީ، މަގުތަކުގެ ޕާކިންއަކީ ހުރިހާ އެންމެންގެ ޕާކިންއެއް. މި އެއްވެސް މީހަކަށް ވިއްކާފަ ތަނެއް ދެން ނޯންނާނެ. އެހެންވީމަ ހުރިހާ އެންމެންނަށް ބޭނުން ކުރެވޭ ގޮތަށް މި ނިމިގެން މި ދަނީ. އެހެންވީމަ އަޅުގަނޑުމެން އިއުލާން ވެސް ކޮށްލާނަން ތާރީހާ އެއްކޮށް. އެއަށްފަހު އެއްވެސް މީހަކަށް ނަންބަރު ޖަހައިގެން ދެން އެއްވެސް ބޭފުޅަކަށް ދެން ނަންބަރު ޖަހައިގެން ބޭނުމެއް ނުކުރެވޭނެ މި އައި ސިޓީއާ ވިދިގެން އިނގޭތޯ. އެ ވާހަކަ ދަންނަވާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެޖެންޑާ އައިޓަމް 6، މާލެ ސިޓީ ކައުންސިލުން ސިޓީނެޓްގަ ބައިވެރިވުމާ މެދު މަޝްވަރާ ގޮތެއް ނިންމުން. އަޅުގަނޑު ސިޓީނެޓްގެ ހުރިހާ އިންފޮމޭޝަންތަކެއް ކައުންސިލް ބޭފުޅުން ހިއްސާކޮށްފަ އޮންނާނެ. މިކަންތައްތަކަކީ އަސްލު އަޅުގަނޑުމެންނަށް ކައުންސިލްގެ މި ބޭފުޅުންނަށް ވެސް އަދި މި މާލެ ސިޓީއަށް ވެސް އިތުރު ކުރިއެރުންތައް ލިބިގެންދާނެ ޖަމިއްޔާތަކުގަ ބައިވެރިވެގެން. އެހެންވީމަ އަޅުގަނޑު ވެސް ހަމަ މި ތާއީދު ކުރާ ކަމެއް ހަމަ ތިބޭފުޅުން ހިޔާލަކާ އެއްކޮށް ކުރިއަށް ގެންދިއުމަށްޓަކާ މި ހުށަހެޅުން މި ގެނައީ. މިއާ ބެހޭގޮތުން ކިހިނެއްތޯ ދެކެވަޑައިގަންނަވަނީ؟ އެހެންވީމަ މި ޑެޕިއުޓީ މޭޔަރ ތާއީދު ކުރެއްވީމަ އަޅުގަނޑު ވޯޓަކަށް މި ބައިވެރިވާ. އަދި މީގަ ހުންނާނެ މީގަ އަޅުގަނޑު އަހަރީ ދައްކަންޖެހޭ ފީތައް ވެސް މީގަ ހިމެނިފަވާނެ. ތާއީދު، ތާއީދު. މިއާއެކު ފާސް ކުރޭ. އެއާއެކު ފާސްވެގެން ދިޔަ ކަމަށް މި ނިންމީ. އެހެންވީމަ ހުރިހާ ބޭފުޅުންގެ ވޯޓާއެކު މި ނިމުނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަނެއް، ސައިފް އެއްޗެއް ވިދާޅުވަންތޯ؟ ނޫން، އަޅުގަނޑު ނުދަންނަވަން އެއްވެސް އެއްޗެއް. ތާއީދެއް ދެންނެވީ. އޮންލައިންކޮށް އިންނެވީމަ. ކީކޭތޯ؟ އަނެއް، އަޅުގަނޑު އަނެއް މި އަދި މި އަޅުގަނޑު އަނެއް މި އެޖެންޑާ ފަޔަކަށް ވޯޓަކަށް އަހާލަން އެބަޖެހޭ. އަޅުގަނޑު އެންމެންގެ ނިންމުމެއް ގޮތަށް ބާއްވަން މިތި ބޭނުންވާތީވެ އިޢުލާން ކޮށްލަން. އެހެންވީމަ އަޅުގަނޑު މި އެޖެންޑާ ފަހަކީ އެއްކަލަ ޕާކިން ސްލޮޓްތައް ކެންސަލް ކުރުމަށް އާއްމު އިޢުލާނު ކުރުމަށް އަޅުގަނޑުމެން ނިންމާ މި ވޯޓަކަށް. ޑެޕިއުޓީ. މި އާއްމު އިޢުލާނެއް ކުރާއިރުގަ ފަހުން އަޅުގަނޑުމެންނަށް ޓްރާންސްޕޯޓް މިނިސްޓްރީން ދެއްވާފައި ލަފައެއް ވެސް އެއާ އެޑްކޮށްލާފަ ކަން ކޮށްލުން އަސްލު ރަނގަޅުކަން ނޭނގެ. އެހެން ނޫނިއްޔާމު ރައްޔިތުން ތެރޭގަ މަސްލަހަތު ނޫނިއްޔާމު ރައްޔިތުންނަށް އަނެއް މީތި އޮޅޭ ގޮތަކަށް ފަހަރެއްގަ ކަންކަން ގޮށްދިޔުމުގެ ބުއްދިވެރި ކަމަކަށް ރަނގަޅު ކަމަކަށް ނުވެދާނެ. އެހެންވީމަ ފަހުން ސިޓީ ކައުންސިލްއަށް ޓްރާންސްޕޯޓް މިނިސްޓްރީން އޮފަރ ލެޓަރ ފޮނުވާ އޮވޭ. މި އަނެއް މި ވަކި މީހަކަށް ވަކި ފަރުދަކަށް ސްލޮޓް ދިނުމަށް ވުރެ މީތި 2000 ނޫނިއްޔާ 1200 މީހުންނަށް ދިނުމަށް ވުރެ 30,000 މީހުންގެ އާބާދީއަކަށް މިތަން ބޭނުން ކުރެވޭނެ ގޮތެއް އަޅުމެން މި ތައްޔާރުކޮށްގެން މި ކުރިއަށް ގެންދިއުމަށް ޓްރާންސްޕޯޓް މިނިސްޓްރީ އެބަ ހުއްދަ އަޅުމެންނަށް ދީފަ މިހާރު. ދެން އޭތި އަޅުމެން ގެންދަން މި ކޮން ގޮތަކަށްތޯ އަޅުމެން ކައުންސިލުން ވާހަކަ ދައްކާފަ ނިންމަން މި ކޮން ގޮތަކަށްތޯ ގެންދާނީ. އެތާ ޕާކް ކުރާއިރުގަ ގަޑިއިރަކަށް 10 ޗާޖް ކުރާނީތޯ ނޫނިއްޔާމު އަނެއް ބައިގަޑިއިރު ޗާޖް ކުރާނެތޯ ނޫނިއްޔާމު ދެގަޑިއިރު ޗާޖް ކުރާނެތޯ. އެކަހަލަ ކޮންމެސް ގޮތެއް އަޅުމެން މަގުމަތިވެސް މަރާމާތު ކުރަންޖެހޭ، މަގުމަތި ދަވާދުވެސް ލާންޖެހޭ، ޕޭވްމަންޓްތައް ވެސް ހަދަންޖެހޭ، ޕާކް ކުރާ އޮންނަ ތަން ވެސް އަނެއް މަރާމާތު ކަންތައް ކުރަންޏާ އަޅުމެން ކޮންމެސް ކަހަލަ ދެން ސާފުކޮށް ބެލެހެއްޓުން ވެސް އަޅުމެން ކައުންސިލުން ކުރަންޖެހޭ ކަމަކަށް ވާތީވެ އަޅުމެން ކޮންމެ ހާލަތެއްގަވެސް ކޮންމެސް ކުޑަކުޑަ ނަމަވެސް ފައިސާ ފޮއްޗެއް ނަގައި ނޫނީ އަޅުމެން ކުރިއަށް އެ ވާހަކަ ދަންނަވާ. އަދި އޭތި މި ވަކި ކޮމިޓީ އަޅުމެން މި ޓްރެފިކް ކޮމިޓީއާ އަސްލު ދެން މި އަނެއް ކޯޕަރޭޓް ކޮމިޓީއަށް އަޅުމެން އެއްޗެތި ފޮނުވާ އަގުތައް ކަނޑައެޅުމާ ކަންތައްތަކަށް. މިވަގުތު އަޅުމެން ޓްރާންސްޕޯޓް މިނިސްޓްރީ އަޅުމެންނާ އެއްކޮށް މީޓިން އެބައޮތް އިންނާނެ. ނަންތައް ފޮނުވިފަ މިހާރު ހުންނާނެ އަޅުމެން. އެބޭފުޅުންނާ އެއްކޮށް ގަޑި ދިނީމަ ނަންތައް މި ކުރިއަށް ގެންދާނެ. އެކަމް މިވަގުތު މިހާރު ދީފަ ހުރި ތަންތަނަކީ މިހާރު މާލޭގަ ހަތަރު ފަޅޮލި ޕާކިން މިހާރު ހުރި ހުރިހާ ތަންތަނަކީ ވަކި ދުވަހަކުން ފެށިގެން ހުރިހާ އެންމެންނަށް ބޭނުންކުރެވޭ ތަނެއް ގޮތުގަ މި ބޭނުންކުރެވޭ ތަނެއް ގޮތުގަ އަޅުމެން އިޢުލާނެއް މި ކޮށްލަނީ. މި ހަމަ ރައްޔިތުންނަށް އަންގާލަނީ މި. އެހެންވީމަ ދެން އަޅުމެން މަގުމަތީ ހުރި ނަންބަރުތައް ފޮހެލާނެ އެއާ އެއްކޮށް. އެ ގޮތަށް އެޓާނީ ޖެނެރަލް ލަފާފުޅު ދެއްވީ މާލޭގެ މަގުތަކުން އެއްވެސް ތަނެއް ކުއްޔަށް ނުދެވޭނެ. އެ ގާނޫނާ ހިލާފު ކަމެކޭ. އެހެން ގާނޫނާ ހިލާފު ކަމެއް އަޅުގަނޑުމެންނަކަށް ނުއެއް ކުރެވޭނެ. ދެން ޑެޕިއުޓީ މޭޔަރ ވިދާޅުވި ގޮތަށް އަޅުގަނޑުމެން ކައުންސިލުން އިންތިޒާމް ކުރާނެ. ދެން އެތަންތަން މި ބޯޑަށް ކުރަހާ ރީތިކޮށް ހަދާފަ އެންމެންނަށް ބޭނުންކުރާ ގޮތަށް އަދި މިސާލަކަށް ހޮސްޕިޓަލް ކަހަލަ ތަންތަނަކީ ހުރިހާ ފަރުދުން ބޭނުންކުރާ ތަނަކަށް ވާއިރުގަ އެ ހިސާބުގަނޑަކީ އަބަދަށް އެއްޗެހި ނުބެހެއްޓޭނެ ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެން އިންތިޒާމްތައް ހަމަޖައްސާފިއްޔާ ރައްޔިތުންނަށް ފަސޭހަވާނެ. ސައިފު ދެން ފާހަގަކުރެއްވި ހޮސްޕިޓަލާ މި މިސްކިތްތަކާ ސްކޫލްތަކާ ތަންތަން ކައިރިއަކީ މީހުން މަޑުކޮށްލާފަ ކުދިން އަރުވައިގެން ދާން ނޫނީ މީހުން މަޑުކޮށްލާފަ ޑޮކްޓަރަށް ދައްކާލާފަ ދާން. މިސާލަކަށް ހުޅުމާލޭގަ ހުންނަ ބޭފުޅަކު އައިޖީއެމްއެޗަށް އައިއްސަ ބާއްވާލާނެ ގޮތެއް ނޯވޭ މިހާރަކު. އެންމެ ވަރަށް ހާލުގަ އުޅެނީ ހުޅުމާލޭ އުޅޭ ރައްޔިތުން ވެސް ވަރަށް ދުރު ހަމަ. އެހެންވީމަ އަދި މާލޭގެ ރައްޔިތުން ހުޅުމާލެ ދިޔަސް އެހާ ދުރަކުން ނޯންނަނީ. ހާއްސަކޮށް މާލޭގަ ނާހެން ނުވެވޭ އައިޖީއެމްއެޗަކަށް. އެހެންވީމަ އެތަނުގަ ކޮންމެސް ގަޑި ދެ ގަޑިއަށް މަޑުކޮށްލެވޭ އިންތިޒާމެއް ދެން ޑެޕިއުޓީ ވިދާޅުވީ އެތަންތަނުގަ މާ ގިނައިރު ބާއްވާފިއްޔާ ނޫނީ އެތާ ބާއްވަންޏާ ކޮންމެސް ޗާޖެއް އަންނަ ކަހަލަ ގޮތަކަށް އެ ހުށަހަޅުއްވަނީ މި ޓްރާންސްޕޯޓް މިނިސްޓްރީން ވެސް އަދި ޑެޕިއުޓީ އެ ހުށަހަޅުއްވަނީ. ދެން އެ ގޮތެއް ނިންމާނީ ކައުންސިލުން. އަޅުގަނޑުމެން ގެންނާނެ ޕޭޕަރ މިތަނަށް. ގެންނަ ކައުންސިލުން އަޅުގަނޑުމެންނަށް ކައުންސިލް ލަފާފުޅާ އެއްކޮށް އަޅުގަނޑުމެން ނިންމަމުންދާނެ އެ ވަކި ކަމެއް. އެކަމް މިވަގުތު މިހާރު ކައުންސިލުން އޮތީ މި އަންގާފަ ޓްރާންސްޕޯޓް މިނިސްޓްރީން މަގުމަތިން އެއްވެސް ތަނެއް ކުއްޔަށް ދީގެން ނުވާނެ، އަދި ދީފަ ހުރި އެއްޗެސް ކެންސަލް، މިސާލު ފެށިގެން އެގްރިމެންޓް ހަމަ ނިންމާލާށޭ. އެ ނިންމުން އަޅުގަނޑުމެން މި އިއުލާނު ކުރަނީ. އެގޮތަށް ނިންމާ މި އިއުލާނު ކޮށްލުމަށް އަޅުގަނޑު ތިބޭފުޅުންގެ ވޯޓަކަށް އެބަ އަހާލަން. ތާއީދު. ތާއީދު. 23. 23 ސެޕްޓެމްބަރު. އެހެންވީމަ 23 ސެޕްޓެމްބަރުން ފެށިގެން މާލޭ މަގުތަކުގަ ހަތަރު ފުލޯރު ހުރިހާ އެއްޗެއް، މި ހަތަރު ފުލޯރަށް ޕާކްކުރުމަށް ކުރާފަ ހުރި ހުރިހާ ތަންތަނަކީ، ހުރިހާ ރައްޔިތުން ބޭނުންކުރާ ތަންތަން. އޭގެ ތެރެއިން މިހާރު ހުންނާނެ ޑިޕްލޮމެޓިކް ތަންތަނާ، މި ސަރުކާރު ހާއްސަ ހުއްދަ ދީފަ ހުރި ތަންތަނާ، މި ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންނަށް ހުންނަ ތަންތަން، އެއީ ހާއްސަ ތަންތަން. އެ ތަންތަނެއް ނުހިމެނޭނެ. ވިއްކާފަ ހުރި އެއްވެސް ތަނެއް ނުހުންނާނެ. އެ ތަންތަން ހުރިހާ އެންމެންނަށް ބޭނުންކުރެވޭނެ 23 ސެޕްޓެމްބަރު ފެށިގެން މާލެ ސިޓީގަ. ޑެޕިއުޓީ މޭޔަރ ވިދާޅުވުން. މި ޕާކިންތައް މިގޮތަށް ނަންބަރުތައް އެއްޗެއް ފޮހެލިޔަސް އަޅުގަނޑުމެން އަނެއް މި އަދި ވިސްނާ ވިސްނުމެއް އިންނާނެ މި މިސާލަކަށް މި ކްލިނިކްތަކުން އެމްބިއުލެންސެއް ބާއްވަން ސްޕޭސްއެއް ބޭނުންވިޔަސް ބޭނުންވެއްޖެ ހާލަތެއް އައިސްޔާމު އަޅުގަނޑުމެން ސްޕޭސް މިކޮޅުން ޕްރޮވައިޑް ކޮށްދޭނެ. ދެން އަނެއް ހާއްސަ އެހީއަށް ބޭނުންވާ ކުދިންނަށް އެކަހަލަ ކުދިންގެ މިސާލަކަށް ގެންގުޅޭ ވެހިކަލްއެއް އެއްޗެއް ބާއްވަން އެކަހަލަ ކަންތައްތަކަށް އަޅުގަނޑު ބަލާނަން މިކޮޅުން އެ ވާހަކަ ދަންނަވަން. ޑެޕިއުޓީ ރަނގަޅަށް ވިދާޅުވި. އާދެ، މި ސައިތާ. ޝުކުރިއްޔާ. މި އަޅުގަނޑު ބޭނުން އެއްޗަކީ މިސާލަކަށް ގޭގެ ކުރިމަތީގަ ކާރު އެއްޗެހި ޕާކް ކުރާއިރު އެތާ ނޯ ޕާކިން ޖެހޭނެތޯއޭ؟ މިސާލަކަށް އަހަރުމެން ގޭގެ ކުރިމަތީ އަހަރުމެން ކާރު ބާއްވާއިރު އެތާގަ ނޯ ޕާކިން ޖެހޭނެތޯއޭ؟ އެހެން އަދަރ ވެހިކަލްތައް. ޝުކުރިއްޔާ. އަނެއް މިހާރު މާލެ ސިޓީ ހުންނާނެ ގަރާޖުން ހަމަ ގަރާޖު ދޫކޮށްފަ ހުންނަ ތަންތަން. އެ ގަރާޖު ދޫކޮށްފަ ހުންނަ ތަންތަނަކީ އެ ގަރާޖަށް ވައްދާ ނެރެވެން ޖެހޭނެ. ނެރެވެން ޖެހޭ ގޮތަށް އެތަންތަން އިންތިޒާމް ހަމަޖެހިފަ ހުންނަން ވާނެ. އެހެންވީމަ އެއީ އެކަން ހިނގާނެ ގޮތެއް. މި އެތާ މީހަކު ހަމަ މިތަނުން ހުއްދަ ދީފަ ގަރާޖެއް ބްލޮކް ކޮށްފަކާ ނުބެހެއްޓޭނެ އެއްވެސް މީހަކަށް. އެ ރަނގަޅު ގޮތެއް ވެސް ނޫން. އެހެންވީމަ އެތަންތަނަށް އަޅުގަނޑުމެން ޕްރޮވިޝަންސް ހަދާދޭނެ. އާދެ. މި އާދެ. އެއީ ކުރިއަށް ފަހަރެއްގަ ނުނިންމިދާނެ. އެހެންނަމަވެސް ހުރިހާ ތަނެއް އެވެއިލަބަލް ވާނެ އެންމެންނަށް ޕާކް ކުރަން. އަދި އަޅުގަނޑުމެން ގޮތަކަށް ނިންމި ކަމުގަ ވީނަމަވެސް ހަމަ އޮންނާނީ އެއްތަނެއް އޮންނާނީ ގޮތަކަށް ނިންމަން ވެސް އަދި އެހެން ގޮތަކަށް ނިންމަން. އިތުރު ތަނެއް ނުހުންނާނެ. މާލޭގަ މިވަގުތު ހުރި ޖާގަތައް ހުންނާނެ. އިތުރު ޖާގައެއް ނުހުންނާނެ މަގުތަކުން ކުރާވަރެއް. އާދެ، އެގޮތަށް އެކަން އަޅުގަނޑު މަސައްކަތް ކުރާނެ އެވަރުން ކުރިއަށް ނިންމޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކޮށްދޭނެ. އާދެ. އާދެ، އިޝްވާން އާދެ. ޝުކުރިއްޔާ. އަނެއް އަޅުގަނޑު ސުވާލަކީ މިހާރު އަނެއް އެހެންނޫންތޯ ކާނިވާ ތަންތަން ދެން އެހެން އަނެއް އޭރިއާތައް މިހާރު އެކީގަ އަނެއް މަގުމައްޗަށް އެކީގަ ދޫކޮށްފަ ހުރި ތަންތަން ދެ ތަންތާގެ އަނެއް ކޮންޓްރެކްޓް ހަމަވީ މިހާރު ކިހިނެއްތޯ އިންނާނީ އެމީހުންނަށް؟ އާ ކުރިއަށް ގޮތެއްތޯ ނޫނީ؟ މާލެ ސިޓީގެ މި ބިންތައް ހުރި ބިންތަކުގަ އަޅުގަނޑުމެން އަދި އެކްސްޓެންޑް ކުރަމުން ދާނެ. ކުރިން އެ ސުވާލަށް އަޅުގަނޑު ޖަވާބު ދީފަ. އާދެ. މަގުމަތިން އަޅުގަނޑުމެން މިހާރު މަގުމައްޗަކީ ޕަބްލިކް ސްޕޭސް، އެތަންތަން ނޫން މަގުމަތި. އެގޮތަށް އަޅުގަނޑުމެން މި ބަލަނީ މަގުމަތި. އެ މިވަގުތު އަދި އެ އެކްސްޓެންޑް ނުކުރެވޭ ވާހަކަ ބުނެފަ އޮތީމަ ހަމަ ކޮމްޕްލެއިންސް ވާދެ ނުކޮށް، އެއްވެސް އަނެއް އެއްޗެއް އެކްސްޓެންޑް ނުކުރެވޭ. އަޅުގަނޑަކަށް އެނގިފަކާ ނެތި ވާނެ. އެއްޗި އަނެއް، އެއްޗި ދާ މި އެސްޖީ އާ ހަމަ ވާހަކަ ދައްކާ ނޫންތޯ؟ އެހެން އަޅުގަނޑު ވޯޓަކަށް އަހާލާ ގޮތަށް އިއުލާނު ކޮށްލަން އިނގޭތޯ؟ އާދެ. އެހެންވީމަ ކައުންސިލް ބައިވެރިވި ހުރިހާ ބޭފުޅުންގެ އިއްތިފާގުން ފާސްވި. އާދެ. ތާއީދު. އާދެ. ޝުކުރިއްޔާ. ދެން މި އެޖެންޑާ އައިޓަމް 6 ސިޓީ ނެޓްގެ ނެޓްވޯކަށް ބައިވެރިވާން އަޅުގަނޑު ވޯޓަކަށް އަހާލަން. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ތާއީދު. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ވަރަށް ރަނގަޅުވާނެ. އާދެ. އެޖެންޑާ އައިޓަމް 7 މި ތައިސޭކޮށީގަ އަޅުގަނޑުމެން އިވެންޓް އޭރިއާ މިހާރު މިވަނީ ހެދިފަ. އެ އިވެންޓް އޭރިއާގަ މި ހުރި އަގުތައް އަދި އެހާ ބޮޑަށް މި ތަންކޮޅެއް ބޮޑު ކަމަށް ބައެއް ބޭފުޅުން މި ވިދާޅުވާތީ އަޅުގަނޑުމެން ކޯޕަރޭޓް ކޮމިޓީ މަޝްވަރާ ދަށުން އަޅުގަނޑުމެން އަގުތަކެއް މިކޮޅަށް ގެނެއްސިން މިހާރު. މި ކޯޕަރޭޓް ކޮމިޓީ ދޯ؟ ލޭންޑް ކޮމިޓީ ދޯ؟ ކޯޕަރޭޓް ކޮމިޓީ، އާދެ. ކޯޕަރޭޓް ކޮމިޓީ، އާދެ. އެހެންވީމަ އަނެއް މި އަޅުގަނޑުމެން މި ހުށަހަޅާ މި އިޖްތިމާޢީ ކަންތައްތައް ކުރިއެރުވުމުގެ ގޮތުން މާލެ ސިޓީ ކައުންސިލާ ގުޅިގެން އެކި ހަރަކާތްތައް ހިންގުމަށް ބޭނުންވާ ފަރާތްތަކަށް އާންމުންގެ އަތުން ފީއެއް ނުނަގާ ކުރިއަށް ގެންދާ އިވެންޓެއް ނަމަ ސީއެސްއާރް ދަށުން އަގެއް ނުލާ ދޫކުރުން. އިނގޭތޯ؟ އެ އަޅުގަނޑުމެންނާ ގުޅިގެން ހިންގާ އެއްޗެއް ވެއްޖެއްޔާ. އިނގޭތޯ؟ ކައުންސިލާ ގުޅިގެން ހޮސްޓް ކުރާ އެއްޗެއް. އަދި ޓިކެޓް ވިއްކައިގެން ނުވަތަ އާންމުންގެ އަތުން ފީ ނަގައިގެން ކުރިއަށްދާ ކަމެއް ނަމަ މި ދުވާލަކަށް 5000 ރުފިޔާ ނަގާ ގޮތަށް. އެހެނިހެން އެކި ހަފްލާތަކަށް ނަމަ، ދޮންޒިޔާރަތް ޕާކު، ކަސްރަތު ޕާކު ފެހިކުރުމަށް ކަނޑައަޅާފައިވާ އަދަދަށް ބަލާ، މި 15,000 ރުފިޔާ ނެގުމަށް. އަޅުގަނޑުމެން މިހާރު އަގެއް ކަނޑައެޅި 15,000 ރުފިޔާ، އޭގެ ރޭޓު ނުހަދާ، އެކޮޅު ދެނީ 15,000. މިވަރުގެ ތަނެއް ގާތްގަނޑަކަށް އިންނަނީ، މި ޖާގައެއް އިންނަނީ، މި ދޮންޒިޔާރަތް ޕާކުގެ ކަސްރަތު ފެހި. އެހެންވީމަ ކަސްރަތު ފެއްސަށް ނަގާ ވަރު މިކަހަލަ ހަފްލާތައް ބޭއްވުމަށް ނަގާ ގޮތަށް އަޅުގަނޑުމެން މި ހުށަހަޅަނީ. އެހެންވީމަ މިގޮތަށް މި ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވަންޏާމު ވޯޓަކަށް އަހާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ޝުކުރިއްޔާ. އެހެންވީމަ މި އައިޓަމް ފާސްވި. މި ކައުންސިލަރ ސައިފް ހުށަހަޅާފައިވާ މައްސަލައެއް އޮތީ މާލެ ސަރަހައްދުން ކަރަންޓު ކެނޑެމުން ދާތީ ކީއްވެގެންތޯ އެކަމަށް މައްޗަށް ސަރުކާރުން އިސްނަގައި ފުލުހުން މެދުވެރިކޮށް ހިންގާ ޖިނާއީ ތަހުގީގުގެ ނަތީޖާއެއް ފެނިއްޖެތޯއާއި ކަރަންޓު ކެނޑުން ހުއްޓުވުމަށް ސިޓީ ކައުންސިލަށް ފޯރުކޮށްދެވޭނީ ކޮންކޮން އެހީތެރިކަމެއްތޯ ސާފުކުރުމަށް މާލެ ސިޓީ ކައުންސިލްގެ އާންމު ރަސްމީ ޖަލްސާ ސްޓެލްކޯ މެނޭޖިން ޑިރެކްޓަރ މެނޭޖްމަންޓް ފަރާތުން މައުލޫމާތު ދެއްވާ ޖަވާބުދާރީވެވަޑައިގެންނެވޭނެ މަގާމެއް ހުރި ބޭފުޅަކު ހާޒިރުވެވަޑައިގަތުމަށް ދެންނެވުން ހުށަހެޅުން. އަނެއް އަޅުގަނޑުމެން އަނެއް ސްޓެލްކޯއަށް އިންނާނެ ސިޓީއެއް ފޮނުވާފަ މި ސްޓެލްކޯގެ ޕްލޭންތަކާ އެއްޗެހި އަޅުގަނޑު ހިއްސާ ކުރަން. އެހެންވީމަ އަޅުގަނޑު އެ ޕްލޭންތަކާ އެއްޗެހި ހިއްސާ ކުރެއްވީމަ އަޅުގަނޑުމެން އިތުރަށް މިކަމުގެ ވާހަކަ ދެއްކިދާނެ ހިނގަވަނީ. އެހެން މިކަމުގެ ވާހަކަ ދެއްކިއްޖެ އަދި އަޅުގަނޑު ވަކިންވެސް ބައްދަލުކޮށް މި ވާހަކަ ދައްކާފަ އޮންނާނެ. އެހެންވީމަ ދެން އަޅުގަނޑުމެން އަދި އިތުރު ސިޓީ، މި ސިޓީސް ފޮނުވާލަން މިއަދުވެސް މި އެބޭފުޅުންނަށް، މި އަޅުގަނޑުމެން ދޭންޖެހޭ ހިދުމަތްތަކަކީ އަސާސީ ހިދުމަތްތަކެއް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެއްކޮށް ގުޅިގެން މި ޕްލޭންތައް ހަދައިގެން އެމްއޯޔޫގެ ތެރެއަށް ވަދެގެން ކުރިއަށް ގެންދިއުމަށް އަޅުގަނޑުމެން ހުށަހަޅާ ކަމަށް އެގޮތަށް ސިޓީއެއް ފޮނުވަން. ޑެޕިއުޓީ މޭޔަރ. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު ހިތުން މިކޮޅުން ފޮނުވި ސިޓީތަކާ ހުރިހާ އެއްޗެއްގެ ޖަވާބު މިކޮޅަށް ލިބުނީމަ، އެޖެންޑާ އަށެއްގަ މިއޮތް އަނެއް ހުށަހެޅުން ކުރިއަށް ގެންދިއުމަށް އަޅުގަނޑު ހުށަހަޅަން. ޝުކުރިއްޔާ. ޑެޕިއުޓީ މޭޔަރ. މޭޔަރ، އަޅުގަނޑު ފުރުސަތަކަށް އެދެން. މި، އާދެ، މި ސައިފް. މަޑުކޮށްލަ، މި ކައުންސިލަރ ސައީދާ މި ފުރަތަމަ އިނގޭތޯ. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު ދަންނަވަން ބޭނުންވާ އެއްޗަކީ ސައިފް ކައިރީ ރާއްޖެ ނޫނޭ، ދުނިޔޭގެ ހުރިހާ ގައުމުތަކުގަ ވެސް ކަރަންޓު ދޭ. ލަންކާގަ ވެސް، އިންޑިއާގަ ވެސް ވަކި ގަޑިތަކަށް އެމީހުން ކަރަންޓު ކަނޑާލޭ. އެ ކަރަންޓު ކަނޑާލަނީ އެމީހުންގެ ބައިވަރު މެއިންޓެނަންސްތައް އަޕްޑޭޓް ކުރުމާ، އެކަހަލަ ކަންތައްތައް ދިމާވުމާ، އެކަހަލަ ކަންތައްތައް. އެހެންވީމަ ތިބޭފުޅުން ތިކަންތައް މި ވިސްނާ ދޭ ޖަވާބެއް ދެއްވާށޭ. ތިބޭފުޅުންނަށް އިނގޭނެ ދުނިޔޭގެ ކަންތައްތައް ވަމުންދާ ގޮތް. އެހެންވީމަ ބޮޑަށް ނޮލެޖް، better talk with knowledge than words. އޯކޭ. ސައިފް، އަނެއް މިހާރު އައިޓަމް އެހެން ދުވަހަކަށް އެޖެންޑާ ކޮށްލަން ޑެޕިއުޓީ އެބަ ހުށަހަޅުއްވާ. ދެން އަޅުގަނޑު އެއްޗެއް ދަންނަވާލުމުގެ ފުރުސަތެއް ދެއްވުން. އާދެ، ސައިފް. އާދެ. އާދެ، މޭޔަރ، އަޅުގަނޑު ވެސް ގަބޫލުކުރާ މި އަޅުގަނޑުމެންގެ ހަގީގަތުގަ ރެސްޕޮންސިބިލިޓީ އޮތީ އަޅުގަނޑުމެންގެ ބޮލުގަ. މިހާރު ކުރީ ސަރުކާރުގަ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު ސަރުކާރުގަ ވެސް އަޅުގަނޑު މިތަނުގަ އިނދެގެން ފާޑު ކިޔަމުން ދިޔަ މި ޔުޓިލިޓީ ކުންފުނިތަކާ ވާ ބެހޭ ކަމެއް ނޫނޭ އަޅުގަނޑުމެންނަކަށް. އަޅުގަނޑުމެންނަކާ ކަމެއް ޑިސްކަސް ކުރުމެއް ވެސް ނޯވޭ. އެކަމު އަލްޓިމޭޓްލީ ރެސްޕޮންސިބަލް މިވަނީ ކޮންބައެއް ގާނޫނު؟ އަޅުގަނޑުމެން. ނަރުދަމާޔަކަސް، ފެނަކަސް، ކަރަންޓަކަސް. މާލޭގަ ކަރަންޓު ކެނޑުނީމަ އެވާ ގެއްލުން، އޭގެ ގެއްލުން ކޮންޓިފައި ވެސް ހަގީގަތުގަ ނުކުރެވޭ. ކިތައް ޓްރޭޑު، ކިތައް މީހުންނަށް މައުނަވީ ގޮތުންނާ، އިޤްތިޞާދީ ގޮތުންނާ، ހުރިހާ ގޮތަކުން ގެއްލުން. އެހެން ގައުމު ގައުމުގެ ކަރަންޓު ކެނޑުން، މިސާލަކަށް ލަންޑަނުގަ ކަރަންޓު ޑިސްޓްރިކްޓަކުން ކެނޑުނީމަ ކިހާ ލާރިއެއްކަން ގެއްލެނީ އެބަ އިނގޭ. މިތަނުގަ އެއެއްވެސް ނެތް. އަދި އެކަމަށް ޖަވާބުދާރީ އެބަވޭ ކައުންސިލަށް. އެކަމެއްވެސް ނެތް. މިކަން ކުރަން މީތި ކުރިއަށް ގެންދަން މި ފުލުހުން ސިޓީތައް އަޅުގަނޑުގެ ފުރުސަތުގަތޯ އަޅުގަނޑު މިހިރީ؟ ނޫނީ އަޅުގަނޑު ހުއްޓާލަންވީތޯ ވާހަކަ ދެއްކުން؟ މި އަޅުގަނޑު އަނެއް ދެން އެގޮތަށް ޑެޕިއުޓީ ހުށަހެޅުއްވީމަ އަޅުގަނޑު އެދެނީ މި އައިޓަމް އެއްކަލަ ސްޓެލްކޯއަށް ކުރިއަށް ގެންދަން ދެއްތޯ؟ އާދެ، މި ސްޓެލްކޯގެ ޕްލޭންސް އަދިވެސް ހަމަ ޝެއާ ކުރަމުން، އާދޭސް ކުރަމުން އަޅުގަނޑުމެން މިދަނީ. އަވަހަށް ޝެއާ ކޮށްދެއްވަންވީ އިނގޭތޯ. މިހާރު އެމްޑީ ވެސް ބަދަލުވި، ޖިނާއީ ތަހުގީގެއް ވެސް ހިނގާ، އަދިއެއް މި ކަރަންޓު ދިޔަ ފަހަރު ފަހަރު އޮންނާނެ ތިބޭފުޅުންނަށް ސިޓީގެ ޒަރީއާ އަޅުގަނޑު ދަންނަވާފަ. ސައިފް. އެހެން އަޅުގަނޑު މިއަދު އިތުރު ސިޓީއެއް ފޮނުވަން އިނގޭތޯ؟ އާދެ، އާދެ، ދެން ކީކޭ ދަންނަވާނެ؟ އާދެ. އާދެ، ޝުކުރިއްޔާ. އާދެ، އާދެ. މި ތައިސޭ ކޮށި މި މާލެ ސިޓީ ހިންގާ މައި އޮފީސް 7 ސެޕްޓެމްބަރ 2050 ވަނަ ދުވަހުން ފެށިގެން މާލެ ސިޓީގެ މި ތައިސޭ ކޮށި މި ބަދަލު ކުރެވީމަ، ތައިސޭ ކޮށި ކުރިން ބަދަލުކޮށް ބޭރު ގައުމުތަކުގަ އާއްމުކޮށް މި ހެޑް އޮފީސް ހުންނަ ތަންތަނަށް ކިޔާ ނަންތަކެއް ހުރޭ ގޮތުން އާއްމުކޮށް ކިޔާ އުޅެނީ މާލެ ސިޓީ ނަން ދީފަ ހޯލް ކިޔަނީ ހިސާބަށް. އެހެން އަޅުގަނޑު މި ޕްރޮޕޯސް ކުރާ އަސްލުގަ މި މާލެ ސިޓީ ހޯލްގެ ނަމަށް ތައިސޭ ކޮށީގެ ނަން ބަދަލު ކުރަން އަސްލުގަ. އެހެންވީމަ އެހެން އަޅުގަނޑު ވޯޓަކަށް އަހާ، ތާއީދު ލިބިފަ އޮތީމަ އަޅުގަނޑު ވޯޓަކަށް އަހާލަންތޯ؟ އާދެ. އެހެން ވޯޓު ދެއްވާ. ތާއީދު. ތާއީދު. އެހެންވީމަ މި ސައީދާ ނޫން ހުރިހާ ބޭފުޅުން ވޯޓު ދެއްވާ. އެހެންވީމަ މި އައިޓަމް ފާސްވީ އިނގޭތޯ؟ އެހެންވީމަ ވޯޓަށް، އެހެން އައިޓަމް ފާސްވީ. އަޅުގަނޑު މި އަނެއް އައިޓަމް ދާނަން އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުން. މި ކެރަމް ވޯލްޑް ކަޕް މި ރާއްޖޭގަ ބޭއްވޭއިރުގަ މާލެ ސިޓީގަ މި ކެރަމް ވޯލްޑް ކަޕް މި ބޭއްވެނީ. އެ އަޅުގަނޑުމެން ލިބޭ ވަރަށް ބޮޑު ފަޚުރެއް. އެހެންވީމަ ކެރަމް ވޯލްޑް ކަޕް ބޭއްވޭނެ ކަން އަނެއް މި ސްޕޯޓްސް މިނިސްޓަރސް މިވަނީ އިއުލާނު ކުރައްވާފަ. އެހެންވީމަ ވިދިގެން އަޅުގަނޑުމެންނާ ބައްދަލުކުރި ކެރަމް އެސޯސިއޭޝަން ދެން ބައްދަލުކޮށްފަ އަޅުގަނޑުމެން ވަރަށް އެބަ އެދޭ އަޅުގަނޑުމެންގެ އެހީތެރިކަން ބޭނުންވާ ކަމަށް. ދެން އެބޭފުޅުން މި އެދޭ ކަންތައްތަކެއް އެބަހުރި މާލެ ސިޓީގެ އިޝްތިހާރު ކުރާއިރުގަ އެ ޗާޖު ނުކުރުމާ، އަދި އެމީހުންނަށް ކޮންމެސް ވަރެއްގެ ފައިނޭންޝަލް އެސިސްޓެންސެއް ދިނުމާ. ދެން އެމީހުން އެދެނީ 77,100 ރުފިޔާ އެމީހުން އިވެންޓްސް ކަންތައްތައް އެދެނީ. ދެން މީ އަސްލު ނިސްބަތުން މިވަރު ބޮޑު ކަމެއް ކުރާ އަޅުގަނޑުމެން ކައިރި އެދޭއިރުގަ އެހާ ބޮޑު އެއްޗެއް ވެސް ނުވާ އޮންނަ. އަދި މީގެ ސަބަބުން މާލެ ސިޓީގެ މި ޓޫރިޒަމް ވެސް ކުރިއެރުން ލިބިގެން ދާނެ، ގެސްޓް ހައުސްތަކަށް ކުރިއެރުން ލިބިގެން ދާނެ، ވިޔަފާރިތަކަށް ކުރިއެރުން ލިބިގެން ދާނެ، 200 ވަރަށް ގިނަ ޕާޓިސިޕަންޓުން އެބަ ބައިވެރިވޭ. އަދި މާލެ ސިޓީގެ މި އެކި ހޮޓާތަކުގަ މި ބަސްލަސްގަ މި ތިބޭނެ. އަދި އިތުރަށް މި ވިލިމާލެ ޒިޔާރަތް ކުރަން އެބަ ހުޅުމާލެ ވެސް އެމީހުން ގޮސް މި ހަރަދުތައް ވެސް ކުރާނެ. އަދި އެމީހުންނާ އެމީހުންގެ އާއިލާ ވެސް އަންނާނެ. އެހެން ގޮސް މާލެ ސިޓީއަށް ވަރަށް ބޮޑު އިޤްތިޞާދީ ގޮތުން ވެސް އެތައް ބައިވަރު ކުރިއެރުންތަކެއް ލިބި މާލޭގެ ވިޔަފާރިތަކަށް ރަނގަޅުވެ، އަދި ކުރިއަށް ތަނުގަ މިކަހަލަ އިވެންޓްސްތައް ބޭއްވުމަށް ވެސް މާލެ ސިޓީ ޕްރޮމޯޓް ވެގެން ދާނެ. އެހެން މިއާ ވިދިގެން އަޅުގަނޑު ހަމަ ފެންނަނީ އަޅުގަނޑުމެން މި މީހުންނަށް މި ދެވެން ހުރިހާ އެހީތެރިކަމެއް އަޅުގަނޑުމެންގެ ގާބިލު ކުރެވެން ދޭން. އަސްލު އަޅުގަނޑަށް ފެނޭ. އެހެންވީމަ އަޅުގަނޑު ޑެޕިއުޓީ މޭޔަރ އެއްޗެއް ވިދާޅުވުމުން ފަހު އަޅުގަނޑު ކުރިއަށް ދާނަން. ޑެޕިއުޓީ މޭޔަރ. މޭޔަރ މި ހުށަހެޅުމަށް އަޅުގަނޑު ފުރިހަމަ ތާއީދު. މި ހިނގަމުން މިދަނީ ގައުމީ ކަމެއް މިދަނީ. އެހެންވީމަ ރާއްޖޭގެ ހިނގާ މި ގައުމީ މި ލެވެލްގެ މި ކަންތަކުގަ ބައިވެރިވާން އަޅުގަނޑުމެން ކައުންސިލުން ނިންމި ނިންމުން މީ އަޅުގަނޑު ހަމަ ބަލައިގަންނަ ކަމެއް. މި އަޅުގަނޑު ހަމަ މަރުހަބާ ކިޔާ ކަމެއް. ދެން މިހާރު އެބޭފުޅުން ހުށަހަޅާފައި ބަޖެޓު އެއަށްވުރެ ބޮޑުކޮށްވެސް އަޅުގަނޑު ހުށަހަޅަން މިކޮޅުން ދޭން. ދެން މިކޮޅުން ގާތްގަނޑަކަށް މިސާލަކަށް ލައްކައެއް ނޫނީ 2 ލައްކައެއް ވެސް އަޅުގަނޑު އޯކޭ ހަމަ. އެހެންވީމަ ތިބޭފުޅުން ނިންމާނީ ދެން، ނިންމާ ނިންމުމެއް ނިންމާނީ ދެން. މި ގައުމީ ކަމެއްވީމަ ސިޓީ ކައުންސިލުން އަޅުގަނޑުމެން މިކަން ކޮށްދިނުން މީ އަޅުގަނޑުމެންނަށް ލިބޭ އުފަލެއް، މުޅި މާލެ ސިޓީއަށް ލިބޭ އުފަލެއް ކަމަށް. ޝުކުރިއްޔާ. އާދެ، ސައިތަ ކެލަމް ކުރައްވަންތޯ؟ ޝުކުރިއްޔާ މޭޔަރ. ފުރުސަތަކަށް އެދެން. ކެލަމް ވެސް ލާން ދެން އޭގެތެރެއަށް ރާޒުވާސް ދިޔަހެން އަޅުގަނޑަށް ހީވަނީ. ޝުކުރިއްޔާ މޭޔަރ. ސައިދާގެ ހުށަހެޅުން އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ބަލާގަންނަން އިނގޭތޯ. އަޅުގަނޑުމެން އެދޭނަން އަނެއް މި މިނިސްޓްރީގަ އަޅުގަނޑުމެން މި މާލެ ސިޓީގަ ކެރަމް ޓޯނަމަންޓް ހޮސްޓް ކުރަން ބޭނުންވާ ކަމަށް މި ޗެސް ފެޑެރޭޝަންއަށް، އިންޓަރނޭޝަނަލް ފެޑެރޭޝަނަށް ލިޔާށޭ. އަޅުގަނޑުމެން ފަރާތުން ހުރިހާ އެހީތެރިކަމެއް އަޅުގަނޑުމެން ދޭނަމޭ ކައުންސިލްގެ މަޝްވަރާ އެއްކޮށް. ތިބޭފުޅުން އެންމެ އެއްބަސްވަންޏާ އަޅުގަނޑު ލިޔެފާނަން ކެރަމްގެ ވޯލްޑް ކަޕް ރާއްޖޭގަ ބާއްވަން. ސައިދާ އަޅުގަނޑު ބަލާލަން އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ލިޔެލާނަން ތިކަމަށް. ތި ވަރަށް ރަނގަޅު ހިޔާލެއް ދެއްވި. އެހެންވީމަ ކެރަމް ކަންތަކުގަ އަޅުގަނޑުމެން ބަޖެޓެއް ގޮތުގަ މި ޑެޕިއުޓީ މޭޔަރ ހުށަހަޅުއްވާ 2 ލައްކަ ރުފިޔާ ހަމަ ދެވިދާނެ. އެހެންވީމަ 2 ލައްކަ ރުފިޔާ އިތުރުކޮށްފަ މި ދެން އަޅުގަނޑު އެ ބަޖެޓް ވެސް ހަރަދު ނުކުރާނެ. ކުރާނީ މި ރިކުއެސްޓް އަންނަ ވަރަކުން ކުރަމުން ދާނެ. އެހެންވީމަ 2 ލައްކަ ރުފިޔާ އިތުރުކޮށްފަ މި ބައިވެރިވެ އަދި މި އެހެނިހެން އަޅުގަނޑުމެންނަށް ކޮށްދޭން ހުރި ކަންތައްތައް ކޮށްދީ އަޅުގަނޑު އަނެއް ހުށަހަޅަން މި ފާސްކޮށްލަން. އާދެ. ވަރަށް ބޮޑަށް، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި ވަރަށް ބޮޑަށް މަރުޙަބާ މާލެ ސިޓީގަ މި ލިބޭ ޝަރަފަށްޓަކާ. އާދެ. އެހެންވީމަ އެ އައިޓަމް ފާސްވީ އަނެއް ހުރިހާ ބޭފުޅުންގެ ވޯޓާ އެއްކޮށް. އަޅުގަނޑު ފުރުސަތެއް ބޭނުންވޭ. އެހެންވީމަ މި އެޖެންޑާ އައިޓަމް މި 11 އަޅުގަނޑު ދާނަން. އެމްއައިބީން ޕްރޮޕޯސް ކޮށްފައި ޕްރޮޕޯސަލް އަޅުގަނޑުމެން ވަނީ ބަލާގެންފަ. ދެން އެބޭފުޅުން ހަރަދުގަ އެތަން ހަދާ، އެތަން ބެލެހެއްޓުމަށް ހުރިހާ ކަމެއް އެބޭފުޅުން ހަރަދު ކުރާ ގޮތަށް އޮތީ. އަޅުގަނޑުމެން އެދުވަހު މިތަނުގެ މުއްދަތެއް ނިންމާފަ ގަނެ. އެހެންވީމަ ޑެޕިއުޓީ އެބަ ހުށަހަޅުއްވާ މުއްދަތެއް ކުރީގެ. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު ހިތުން ބަސް ސްޓޭންޑަކީ މިވަގުތު މާލެ ސިޓީއަށް ވަރަށް މުހިއްމު އެއްޗެއް ގޮތުގަ އަޅުގަނޑު ދެކެނީ. މި ކައުންސިލުން ވެސް އެކަން އެ މުހިއްމު ކަމެއް ކަމަށް ދެކިގެން އެކަން އަޅުގަނޑުމެން ކުރުމަށް ކައުންސިލުން ފާސްކޮށްފަ ކޮންސެޕްޓް ޑިޒައިނާ އެއްޗެހި ބަލާ އެކަން ވެސް ކުރިއަށް ގެންދަވަން ވަނީ މިކަން ފާސްކޮށްފަ. އެހެނަސް އަޅުގަނޑުމެން މިތާގަ ކައުންސިލް ފްލޯގަ އެ ބަސް ސްޓޭންޑް އެބޭފުޅުންނަށް ހަދަން އެ ބިންކޮޅަށް ނޫނިއްޔާ މިތަން ހަދަން ދޭނެ މުއްދަތެއް އަޅުގަނޑު މިތާ ކަނޑައަޅާފަ ނެތުމާ އެއްކޮށް ދެން އަޅުގަނޑު ހުށަހަޅަން 10 އަހަރާ 12 އަހަރާ ދޭތެރޭ، 10 އަހަރާ 12 އަހަރާ ދޭތެރޭ މުއްދަތަކަށް އެތަން ކުއްޔަށް އެބޭފުޅުންނަށް ދޭން، އެ ބިންކޮޅު އެބޭފުޅުންނަށް ދޭން އަޅުގަނޑު ހުށަހަޅަން 10 އަހަރާ 12 އަހަރާ. ތިބޭފުޅުން ނިންމާނެ ގޮތެއް. ޝުކުރިއްޔާ. މި އަނެއް ބަސް ސްޓޮޕްތަކެއް ހުންނާނެ ހަދާ. ބަސް ސްޓޮޕްތަކެއް ހުންނާނެ އާދެ. ދެން އެބޭފުޅުން ހަމައެކަނި އެތާ ބާންދާނީ މި އަނެކެތި އޭޓީއެމް މެޝިން. ދެން އެތަން އެއާކޯން ކުރާ ތަނެއް ވެއްޖެ، އެއާކޯން ސެމް ބަހައްޓާފަ އޭގަ ބިލް ދައްކާނެ ސެމް މީހުން. މެއިންޓެނަންސް ކަންތައް ކުރާނެ އެމީހުން. ހުރިހާ ހަރަދެއް އެމީހުން ކުރާނެ. ހަމައެކަނި އޭޓީއެމް މެޝިން އެމީހުން ބާންދާނެ. އެހެންވީމަ އަނެއް 10 އަހަރުތަ؟ އާދެ. އެހެންވީމަ އަޅުގަނޑު މި ޑެޕިއުޓީ މޭޔަރ ހުށަހެޅުމަށް އަޅުގަނޑު މޭޔަރ، މޭޔަރ، މެއިންޓެނަންސް ކޯސްޓާ ބިލްތަކާ ވެސް އެބޭފުޅުންނޭ ދެއްތޯ ތި ވިދާޅުވީ؟ އާދެ، ހުރިހާ ހަރަދެއް އެމީހުން. އާދެ. އާދެ. އެހެންވީމަ އަޅުގަނޑު މި އެމީހުންނަށް މި ޕްރޮޕޯސަލް ދާ ގޮތަށް 10 އަހަރަށް ހަތަރު ތަން އެމީހުން ހަވާލު ކުރާ ގޮތަށް މި ވޯޓަކަށް އަހާލާނަން. ތާއީދު. އެއްވެސް ބޭފުޅަކު އަނެއް އިދިކޮޅު ނުވަދެވޭތޯ. އެހެންވީމަ ހުރިހާ ބޭފުޅުންގެ ވޯޓުން ފާސްވި. ޝުކުރިއްޔާ. އެޖެންޑާ އައިޓަމް 13، ޑެޕިއުޓީ މޭޔަރ ހުށަހަޅުއްވާ މި ވަރަށް، ވަރަށް މުހިއްމު މައްސަލައެއް އިނގޭތޯ. މި މާލޭގެ ރައްޔިތުންނަށް ހިނގާ ބިނގާ އުޅެން ދަތިވެ، ވަރަށް ބޮޑަށް ދަތިވެމުން ދާތީވެ، މިކަމަށް ހައްލެއް ހޯދުމަށް މަޝްވަރާކޮށް އަޅުގަނޑުމެން މި ގޮތެއް ނިންމުމަށްޓަކާ ހުށަހަޅުއްވާ މުހިއްމު މައްސަލައެއް އަސްލުގަ. އެހެން ކަންމަތީގަ ޕާކްކުރާ މައްސަލައާ އަދި ދުވާރު މި ހިނގާ ކްރޮސިންތަކުގަސް ޕާކްކުރާ މައްސަލައާ މި މައްސަލައާ ބެހޭގޮތުން މި ޑެޕިއުޓީ މޭޔަރ ވަނީ އަނެއް މި ރައީސުލްޖުމްހޫރިއްޔާ އެކުލަވާލައްވާފައިވާ މި ޓްރެފިކް ކޮމިޓީގެ ހަމަ މި މެމްބަރު ގޮތުން އަޅުގަނޑުމެންގެ ބިހާފުގަ ވަރަށް ގިނަ ވާހަކަތަކެއް ދައްކަވާފަ ކަމަށް މައުލޫމާތު ލިބިފަވަނީ. އެހެނަސް ކައުންސިލަށް ހިއްސާ ކުރައްވާ އަދި މީގަ ފުލުހުންނާ ގުޅިގެން ކުރެވޭނެ ކަންތައްތަކެއް ބަލާ އެކަމަށް ޑެޕިއުޓީ މޭޔަރ އެއްޗެއް ވިދާޅުވަން ބޭނުންފުޅުވޭ. ޑެޕިއުޓީ މޭޔަރ. ޝުކުރިއްޔާ މޭޔަރ. މި މާލޭ މަގުތައް މަތީ މި ކަންމަތީ ޕާކް ކުރުމާ، މި ދުވާރު މަތީ ޕާކް ކުރުމާ، ދެން އަޅުމެން މި ފަހުން މާލޭ މަގުތައް ހެދިއިރުގަ ވީލްޗެއާ ޕޭވްމަންޓް މައްޗަށް އަރުވަން މި ހުންނަ ޖާގަކޮޅުގަ މި ވެހިކަލްތައް ނޫނިއްޔާމު ސައިކަލްތައް ޕާކް ކުރުން މީ އަޅުގަނޑަށް މިހާރު އާއްމު ކަމަކަށް ވެފަ އޮތް ކަމެއް މީ. އަޅުމެން ރެޔާ ދުވާލު މަގުމަތީގަ އުޅޭއިރުގަ ކަންމަތިތަކުން ޕާކް ކުރާތީވެ، މިސްކިތްތަކަށް ވަންނަ ބޭފުޅުންނާ، މިސްކިތްތަކުގަ ނަމާދު ކުރާ ބޭފުޅުންނާ، މީގެ އިތުރު އަޅުމެންނަށް އެންމެ އުނދަގޫ ހާލަތަކަށް މިދަނީ އެމްބިއުލެންސް ކުއްލި ހާލަތެއްގަ ގޯޅިއަކަށް ވަންނަ އުޅޭ ވަގުތެއްގަ ނުވަދެވުނު މައްސަލަ. މިކަހަލަ ކަންތައްތައް މި އެހެންވީމަ އަޅުމެން ކަންމަތީ މި ޕާކް ކުރެވޭ ގޮތް، ޕާކް ނުކުރެވޭ ގޮތަށް ހަނދަން އަޅުމެން އެބަޖެހޭ ކޮންމެސް ގޮތަށް މި ކައުންސިލުން ނިންމަން. މީ ވަރަށް މުހިއްމު ކަމެއް. މީ ކިހިނެއްތޯ މިކަން ކުރާނީ، ބޯޑެއް ޖަހާނީތޯ؟ މިހާރު ފުލުހުން އޮތީ އަޅުމެންނަށް އެއްބާރުލުން ދޭ ގޮތަށް ފުލުހުން ރެޑީގަ އޮތީ. އަޅުމެން މިސާލަކަށް ކަންމަތީގަ ޑަބަލް ރޮނގު ދަމާފަ އެތާގަ ޕާކްކޮށްފިއްޔާމު ޓޯ ކުރާނެ ކަމަށް އަންގާ ބޯޑެއް މިކޮޅުން ޖަހައިފިއްޔާމު ފުލުހުން ޓޯ ކުރަން ރެޑީގަ އޮތީ. އެހެންވީމަ އަޅުގަނޑު މިކަން އަސްލު ހުށަހަޅަން މާދަން ވެސް އަނެއް ދުވަހު ވެސް މިކަން ސްޓާޓް ކޮށްގެން މިކަން ކުރިއަށް ގެންދެވޭ ގޮތެއް. ޝުކުރިއްޔާ. ފުރުސަތަކަށް އެދެން. ކުރިއަށް، ސައިފް އެއްޗެއް ވިދާޅުވެފަ، ސައިފްތޯ ދެންމެ އެއްޗެއް؟ އާދެ، އާދެ. ސައިފް، ސައިފް އާދެ. މި އަޅުގަނޑު ވަރަށް ބޮޑަށް ތާއީދު ކުރަން އިނގޭތޯ ޑެޕިއުޓީ މޭޔަރ އެ ދެއްކެވި ވާހަކަ. ހަގީގަތުގަ ވެސް މާލޭގަ މިހާރު އުޅުމާ ނުކުޅަދާނަ ވެއްޖެ. ހަގީގަތުގަ މި އެއްވެސް ގަވާއިދެއް ހަމައެއް ލަމައެއް ނެތި. އެތައް ބައިވަރު ބަޔަކު އުޅޭ ތަނެއްގެ އެއްވެސް ހަމައެއް ލަމައެއް ނެތުނީމަކާ ދެން ހެދޭނެ ގޮތެއް ނޯވޭ އިނގޭތޯ. އަޅުގަނޑުމެން އެހެންވީމަ އެކަމާ ގުޅޭ ގޮތުން މި ތިވިދާޅުވާ އެހެންނަމަވެސް އަޅުގަނޑު ހިތަށް އަރަނީ ފުލުހުންގެ ކެޕޭސިޓީ ހުންނާނެ ބާވައޭ ޑެޕިއުޓީ މޭޔަރ އެގޮތަށް އެކަން ކުރޭ. ކޮންމެހެން އެ ފުލުހުން ދެރަކޮށްލަން ދަންނަވާ އެއްޗެއް ނޫން. އެކަމު ވަރަށް އޯވަވެލްމް ވެފަ ދެއްތޯ ކްރައިމް، ސީރިއަސް ކްރައިމް އާގެން މި ހުންނަނީ. އެހެންމަ ނުވެފަ އަޅުގަނޑުމެން ވިސްނަން ހުންދޯ ބައްލަވާ ޓޯކުރުމުގެ ހިދުމަތް ދޭ، ޓޯކުރުމުގެ ކަންތައް ކުރާ. މި ހުރިހާ ދުނިޔޭގެ އެހެން ސިޓީތަކު ފުލުހުން ނިކުމެ ކްރައިމްސް ދެއްތޯ ޑީލް ކުރަނީ. ފުލުހުން ނިކުމެ ޓޯކުރުމާ ކަންތަކެއް ނުކުރޭ. އަޅުގަނޑުމެން މިއަދު ހަމަ ޓޯކުރާ ވެހިކަލްއެއް ގެނެސްގެން އޭގެ ކެޕޭސިޓީ އަޅުގަނޑުމެންގެ ބިލްޑް ކޮށްފިއްޔާ ފުލުހުންނަށް ވެސް ހާދަ ލުއިވާނެ. އަޅުގަނޑުމެންނަށް ވެސް ހާދަ ފަސޭހަވާނެ މާލެ ބަލަހައްޓަން. އަބަދު ފުލުހުން އެތައް ބައިވަރު ކަންތައްތަކެއްގަ އިންވޯލްވް ވެގެން ތިއްބާ އަސްލުގަ ނިސްބަތުން އެބޭފުޅުންނަށް ހަމަ އަޅުގަނޑަށް އަންޑަސްޓޭންޑް ވޭ ބޮޑު ކަމަކަށް ނުވެދާނެކަން. އެތައް ބައިވަރު ސީރިއަސް ކްރައިމްތަކެއް ހިނގަމުން ދާއިރުގަ ޓޯކުރަން އަންނަން އުނދަގޫވާނެ. އަޅުގަނޑުމެން އެބަ ޖެހޭ އެ ކެޕޭސިޓީ ބިލްޑް ކުރަން. ކުރިން ވެސް އަޅުގަނޑު މި ވާހަކަ ދަންނަވާފަ ވާނެ މިތަނުގަ. އަދި އަޅުގަނޑު ހިތުން ކޮންމެސް ވަރަކަށް އެކަމުގެ މަސައްކަތްތަކެއް ވެސް ކުރެވިފަ ހުއްޓިފަ އޮތީ. މިއަދު މާލޭގަ ޓްރެފިކަށް އަރާ ތާށި ވަރަށް ބޮޑުތަނުން މި ބޮޑު ވަނީ ކީއްވެގެންތޯ؟ މި ބޮޑުވަނީ އެއްކަލަ ކާރަށް ލަނބާ ނުލެވިގެން، އެއްކަލަ އެމްބިއުލެންސަށް ލަނބާ ނުލެވިގެން. އެތަންކޮޅުގަ ވެސް ޕާކު ނުކޮށް މިއުޅެނީ ފަރުނުޖެހިގެން. އެހެންވީމަ ވަރަށް ބޮޑަށް އަޅުގަނޑު ތާއީދު ކުރަން ޑެޕިއުޓީ މޭޔަރ ދެއްކެވި ވާހަކަ. އަދި ޑެޕިއުޓީ މޭޔަރ ވެސް، މޭޔަރ ވެސް އަދި ކައުންސިލް މެމްބަރުން ވެސް ވިސްނެވުން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން އަޅުގަނޑުމެންގެ ޓޯއިން ކެޕޭސިޓީއެއް ކޮންމެވެސް ގޮތަކަށް ބިލްޑް ކުރެވޭނެ ގޮތެއް. ފުލުހުންނަށް މި ބުރަ ނުޖައްސާ. އެ ފުލުހުންނަށް ހަމަ ނުވެފަ އޮންނާނީ އިނގޭތޯ. އެބޭފުޅުން ނުކުރައްވާކަށް ނޫން. އެހެންނަމަވެސް މަސައްކަތުގެ ލޯޑް ހުންނަ ގޮތުން ހަމަ ނުވެފައޭ އަޅުގަނޑު ދަންނަވާނީ އޮންނާނީ. ވަރަށް ބޮޑަށް ތާއީދު ކުރަން ހަމަ މާދަމާސް ބޯޑެއް ޖަހާފަ އަދި އިއުލާނެއް ވެސް އަޅުގަނޑުމެން ކޮށްފަ ތިކަން ކުރަން. ޝުކުރިއްޔާ. އަދި ޝުކުރިއްޔާ ސައިފް. ސައީދާ، ކައުންސިލަރ ސައީދާ. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު ދަންނަވަން ބޭނުންވާ އެއްޗަކީ ޕޭވްމަންޓް މަތީގަ ކޮންމެސް ކަހަލަ ކާޕެޓް ވައްތަރު އެއްޗެއް އަޅާށޭ އެއްކަލަ. އެކޮޅު ގޮވައިނުންތޯ އާޓިފިޝަލް މި ގެސްޓް ޕާކް ކާރީގަ އަޅާ. މީހުން ކައްސާ އަޅުގަނޑު ވެއްޓުނު އަދަދުވެސް ނޭނގެ މިއަދާ ހަމަޔަށް. އެ ގާތަށް އަބަދު ކިހިނެއް ބިންމައްޗަށް ފިހާރަ ވެސް ޓަސް ޕައްސާ ވެއްޓުން ވެއްޓި މިހާރު މުޅިން ޑިސޭބަލް ވެއްޖެ މިކަމަކާ ހެދި. ޕޭވްމަންޓް މަތީ ހިނގާ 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 އެ ގާތަށް އެޅި އެޅި ވެއްޓި. ދެން ވިސްނާލަ މުސްކުޅި މީހުން ބަލި މީހުން ކިހާ ހާލެއްގަ އެމީހުން އުޅޭ. އެހެން އެތާ މަތީގެ ބެސްޓް ޕާކް އޮންނަ ގޮތަށް އެތާގަ ފާޑެއްގެ އެއްޗެއް އަޅަން އަޅުގަނޑު ފެންނަނީ. ދެން ޕާކިންތޯގަ ސްޓިކަރ ޖަހާލާ ބޭނުން ކަންމަތީގަ ނޯ ޕާކިން ޖަހާ އޭރުން މީހުންނަށް ފެންނާނެ ނޫންތޯ. ޝުކުރިއްޔާ މޭޔަރ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ސައީދާ. މި އަނެއް ކައުންސިލަރ އިބްރާހިމް އާދެ. ޝުކުރިއްޔާ މޭޔަރ. އާދެ، އަނެއް އަރީޝް ވިދާޅުވި ވާހަކަ އަޅުގަނޑު ވެސް ތާއީދު ކުރަން. ދެން ހަމަ އޭގެ އިތުރުން އަނެއް ސައިފް ދެއްކި ވާހަކައަކީ ވެސް އަސްލުގަ ވަރަށް ރަނގަޅު ވާހަކައެއް. ކުރީގަ ވެއްޖެއްޔާމު މާލޭ ސިޓީ ކައުންސިލް މުނިސިޕަލިޓީ ޒަމާނުގަ އަނެއް ސްޓިކާ ޖެހުމުގެ ކަންތައްތައް ކުރިއަށް ގެންދިޔަ ކައުންސިލްގެ ފަރާތުން އިނގޭތޯ. ދެން އަސްލު އެކަމަކީ އަޅުގަނޑުމެން އަނެއް އިންނާނެ ކަންނޭނގެ ފާސްކޮށްފަ މިކޮޅުން ޓްރެފިކް ވާޑަން އެހެންނުތޯ؟ އެ ކަމަކީ އަޅުގަނޑަށް ހީވާ ގޮތުގަ މި މަސައްކަތް ކުރުމަށްޓަކާ އެންމެ އެކަށީގެންވާ ފަރާތް ކަންނޭނގެ. ދެން ޓޯ ކުރުމުގެ ބަދަލުގަ ޓޯ ކޮށްފިނަމަ އާއްމު ރައްޔިތުންނަށް ވަރަށް ބޮޑު ގެއްލުމެއް އެބަ ލިބިގެން ދޭ ހަގީގަތުގަ ވެހިކަލްއަށާ އެ ދުވާ ދާ ދުވަސްތަކަށާ އަރާ ޖޫރިމަނާތަކަށާ އެކަންކަން ހައްލު ކުރުމަށްޓަކާ އެންމެ ލުއި ގޮތަކަށް ރައްޔިތުންނަށް ވެސް މިކަންކަން އަނެއް ހައްލު ކުރެވޭނެ ގޮތަކަށް އަނެއް އިސްޓިކާ ޖެހުމުގެ ކަންތައްތައް ވެސް އެއީ ހަމަ ކުރަން ރަނގަޅު ކަމެއް ކަންނޭނގެ. ހަމަ އޭގެ އިތުރުން މި މަގުތަކުގަ ޕާކު ކޮށްފަ އިންނަ ގޮތް ކަތިކޮށް ސައިކަލްތައް ޖެހޭ ގޮތަށް އޭރުން ހިމަ މަގުތަކުގަ ވެސް ފަސޭހަ. އަޅުގަނޑު ކުރީގެ ދައުރުގަ މި ދައުރުގެ ކުރީކޮޅުގަ ވެސް އޭރުގެ މޭޔަރަށް ދަންނެވިން އަނެއް ކަތިކޮށް ޖެހުމަށްޓަކާ އަނެއް ސައިކަލު މިހާރު ގޮސް ބޭނުންވާ ގޮތަށް ސީދާ ޖެހުމަށް ބަދަލުގަ ކަތިކޮށް އަޅުގަނޑުމެންނަށް މަޖުބޫރުވާނެ ކޮންމެސް ކަހަލަ ކޮންކްރީޓުން ސައިކަލުގެ ކަތިމިން ލިބޭ ގޮތަށް ރޮނގުދެމުގެ ބަދަލު ރޮނގަކުން ކުރެވޭނެ ހަމަ އެއްވެސް ކަމެއް ނީންނާނެ ހަގީގަތުގަ. އެހެންވީމަ އެ ކަތިމިން ގެނެއްސަ އެ ކަތިމިނަށް ޖެހީމަ މަގުގަ ދުއްވާ އެއްޗިއްސަށް ފަސޭހަވެގެން ދިއުމަށް ކަން މަގުފަހިވެގެން ދާނެ. އެހެންވީމަ އިސްޓިކާ ޖެހުމުގެ ކަންތަކާ މި ޓްރެފިކް ވާޑެން އޭތި އަވަސްކޮށްދިނުމަކީ މި ދަނޑިވަޅަށް އަޅުގަނޑަށް ހީވަނީ ވަރަށް މުހިއްމު ކަމެއް. އެހެންވެ އެ ވާހަކަ ދަންނަވާލަން. ޝުކުރިއްޔާ މޭޔަރ. ވަރަށް ޝުކުރިއްޔާ އިބްރާހިމް. އަޅުގަނޑުމެން މި މަގުތައް މި ބެލެހެއްޓުމުން އުޅޭ ބޭފުޅުންނާ މަޝްވަރާ ކޮށްލީ އެގޮތަށް މި ކޮންކްރީޓް ސްލެބްސްތަކެއް ބަހައްޓާ ގޮތަށް. ދެން އޭތި އަޅުގަނޑުމެން މި ޓެސްޓް ކުރަން ފަށާނެ ވަރަށް އަވަހަށް ކޮންމެސް އެއްދިމާލެއްގަ މަގެއް ނަގާފަ. އެހެންވީމަ މިކަން ކުރެހާ މީހެއް އޭތި މަސައްކަތެއް ނުކުރި. އެހެންވީމަ ދެން ޖެހޭނީ މި ކަހަލަ ގޮތަކަށް ކަންނޭނގެ ކުރަން. ކުޑަކޮށް ވާހަކަ ދައްކާލައިފިން އެކަމުގަ ބޭފުޅުންނަށް ކިހިނެއްތޯ ހެދޭނީ. އެހެންވީމަ އަޅުގަނޑު ބަލާނަން މަގެއް އެޓްލީސްޓް މަގެއް ފެށޭތޯ އެއްކަލަ 45 ޑިގްރީސް ޕާކް ކުރާ ގޮތަށް ދޯ. ދެން އަނެއް ޓްރެފިކް ވާޑުން ކަންތަކުގަ މި ޓްރެފިކް ވާޑުން ކަންތަކުގަ މިވަގުތު އަޅުގަނޑުމެންނަށް ގާނޫނަކުން މިވަނީ އެއްވެސް މުވައްޒަފުންނަކު މަނާ ކުރެވިފަ. ދެން އުސޫލެއް އަންނާނެ ކަމަށް ފެންނަނީ 14 ސެޕްޓެމްބަރުގަ އުސޫލެއް ނެރޭނެ ކަމަށް އަޅުގަނޑުމެންނަށް މައުލޫމާތު މި ލިބެނީ. 30 ދުވަސް ތެރޭ އުސޫލެއް ހަދަންޖެހޭ އެލްޖީއޭއަށް. އެއަށްފަހު ދެން އެނގޭނީ ކިހިނެއްތޯ ކުރިއަށްދާނީ. މިވަގުތު ހަމަ މި އަސާސީ ހިދުމަތްތައް ދިނުމަށް ވެސް މުވައްޒަފުން ނުނެގޭތީ އެ މައްސަލަ އަޅުގަނޑު ކައުންސިލުގަ ހިއްސާކޮށްލަން. ޖަމާއަތްތެރިން ނުނެގޭ މައްސަލަ އެބަހުރި. އެހެން ވަރަށް ބޮޑު މައްސަލައެއް. މި މިސްކިތްތައް ސާފުކުރަން މުވައްޒަފުން، ބައިވަރު މުވައްޒަފުން ތިބި މި ވަކިވެގެން ގޮއްސަ އަދި ބަލިވެގެން ކެނޑިގެން ގޮއްސަ އޮތީ ރަނގަޅު ދުވަސްވީ ބޭފުޅުން ތިބީމަ. އެހެން މި ބޭފުޅުން ނުނެގެވުން މިތީ. އެހެން މިސްކިތްތައް ސާފުކުރުމުގެ މައްސަލަތަކެއް ނުކުންނާނެ ކުރިއަށްތާގަ މިގޮތަށް މީތި ކޮންޓިނިއު ކޮށް ވާކަމަށް ވަންޏާ. މީ ވަރަށް މުހިންމު މައްސަލަތަކެއް މިހާރު މި ޖެހެން މި އަންނަނީ މި ގާނޫނު ފާސްކުރުމާ ވިދިގެން ކައުންސިލަށް. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރަނީ އަޅުގަނޑުމެންގެ މިހިރަ މުހިންމު ރައްޔިތުންނަށް ދޭ ހިދުމަތްތަކަށް ދަތި ނުވާނެ ގޮތަކަށް މި ސަރުކާރުން އުސޫލު ނެރެދެއްވާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ނުކުރަން. މިސްކިތްތައް ސާފު ނުކުރެވޭ ގޮތަކަށް އުސޫލު ނެރޭނެ ކަމަކަށް އަދި މި މީހުން ނިޔާވުމުން މީހުން ވަޅުނުލެވޭ ކަހަލަ ގޮތަކަށް ޖަމާއަތްތެރިން ނުނެގޭ ކަހަލަ ގޮތަކަށް އުސޫލު އަންނާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ނުކުރަން. އަޅުގަނޑު ގަބޫލުކުރަނީ ހަމަ ރަނގަޅަށް އުސޫލު އަންނާނެ ކަމަށް. އެހެންވީމަ އެ އުސޫލަށް މި މަޑުކުރަނީ. އެހެންނަމަވެސް މިވަގުތު އަޅުގަނޑު ދެން އެސްޖީ މިއަދު ވާހަކަ ދައްކާފިން ކުރީ ދުވަސް އަސާސީ މުވައްޒަފުންގެ ލިސްޓެއް ހަދާފަ ފޮނުވާށޭ. އަވަހަށް އެޕްރޫވަލް ހޯދަންޏާ ހޯދަން. ނަމަވެސް އެކަމު އުސޫލު އައިމަ ފޮނުވޭނީ. އުސޫލު އައިމަ ފޮނުވޭ. އެހެންވެގެން މި މަޑުކުރަނީ. މިހާރު އެ އުނދަގޫ ހުރި ވާހަކަ ކައުންސިލުގެ މައުލޫމާތަކަށް ދަންނަވާލަން އިނގޭތޯ. އެހެންވީމަ އެއީ މިހާރު ހާލަތަކީ. ދެން ރެސްޕޮންސިބަލް ގޮތަކަށް މިހާރު ބަލަހައްޓާނެ މި މާލޭގެ އެއްވެސް މައްސަލަ އުޅެންޏާ އެމީހުން ރިޕޯޓް ކުރަމުން ދާނެ. ދެން ސްޓިކާސް އަޅުގަނޑުމެން މިހާރު އަނެއް މިހާރު ޓްރެފިކާ ގުޅިގެން އަދި ހުރިހާ ގުޅިގެން މަސައްކަތްތައް ކުރަމުން އެދަނީ މިހާރު. އަނެއް ގޮތަށް އެ ތިބީ ފުލުހުން ހަމަ ހުރިހާ ކަމެއް މާލޭގެ އެއްވެސް ކަމެއް ގަވާއިދާ ހިލާފަށް ދަންޏާ ފުލުހުންނާ ގުޅިގެން އެކްޝަންތައް ނަގަމުން އެބަދޭ. އަޅުގަނޑު އެ ޓީމަށް ވާހަކަ ދައްކާލަން އިތުރަށް މިގަޑީގަސް. އާދެ. ޔުނިޓާ. އާދެ. ދެން މި ސްޓިކާ ޖެހުމު ކަންތައް މި އަޅުގަނޑުމެން ޖެހޭނެ ގާނޫނީ ލަފައެއް ހޯދަން ކަން ސްޓިކާ ޖެހުމު ކަންތަކުގަ. އެކަމަ އަޅުގަނޑު މިހާރު އެއްފަހަރު މި އަޅުގަނޑުމެންގެ މި ތަންތަން ބަލަހައްޓާ މީހުން ކައިރި ބުނެފިން އަޅުގަނޑުމެން ސްޓިކާ އެބަޖެހޭ ދޯނިތަކުގަ، ލޯންޗުތަކުގަ. އެހެންވެއްޖެ އެއްގަމުގަ ނުޖެހެންވީ ކީއްވެ ހެއްޔޭ؟ އެހެންވެ އަޅުގަނޑު އިތުރަށް ލަފައެއް ހޯދާލަން އެކަމަށް ތި ގޮތީ ވާހަކަ އައުމާ ވިދިގެން. ދެން ފުލުހުން އެކަން ކުރަމުން ދާތީ އަދި ދެން މީގަ ވިސްނަންޖެހޭ ކަންތައްތައް އެބަހުރި އިނގޭތޯ. މިހާރު މި މާލޭގަ ދެން ކަންތައްތައް ވަރަށް ބޮޑަށް ބޮއްސުންލާން ދިޔަދިޔައިން ގޮސް މީހުންނަށް ޕާކުކުރެވޭނެ ތަންތަން ވެސް ދެއްކިގެން ނޫނީ ސްޓިކާ ޖެހުމަކީ އެހާ އެކަމް ސްޓިކާ ޖެހިދާނެ މި މީހުންނަށް ވަރަށް އުނދަގޫ ތަންތަން ބަހައްޓަން. މިސާލަކަށް ހޮސްޕިޓަލް ކުރިމަތީގަ، ސްކޫލް ކުރިމަތީގަ، އެކަހަލަ އާއްމުން ކަންކަން މަތީ ޑެޕިއުޓީ ވިދާޅުވި އެކަހަލަ މީހުންނަށް ދަތިވާ ޓްރެފިކަށް ދަތިވާ ގޮތަށް ހަމަ ގަސްތުގަ ބަހައްޓާ ތަންތަން އެބަހުރި މީހުން ތިން ހަތަރު ބަރި ބަހައްޓާ މަގުތައް ބަންދު ކުރޭ އެބަ. އެކަހަލަ މި ކޮޅެއް ވިސްނުންތެރިކަމާއެކު އެކަން ކުރަން އެއީ ހަމަ އަޅުގަނޑުވެސް ފެންނަ ކަމެއް. އެހެންނަމަވެސް މި ހަމަ ގޮސް އެތަން މިތަނުގަ ހުއްޓާ ޖަހާ އެއްޗެއްގަ ޖަހައިގެން އެއީކީ އަސްލު އެހާ ރަނގަޅު ކަމަކަށް އަޅުގަނޑުވެސް ނުފެނޭ. އެހެން ކަންނޭނގެ ކުރީގަވެސް އެކަން މަޑުކޮށްޖައްސާ، ސަރުކާރު މަޑުޖައްސާ އޮތީ އެކަމާ ވެދިން ކަންނޭނގެ. ދެން އަޅުގަނޑުމެން ޕާކިން ބިލްޑިން އަޅަން މަސައްކަތް އެބަ ކުރަން. އެހެން ޕާކިން ބިލްޑިން އަޅާއިރު އެ ސްޕޭސް ވެސް ޕާކިން އެންމެ ބޮޑަށް ބޭނުން ކުރެވޭ ގޮތަށް އެކަން ކުރުން އަޅުގަނޑު މި ވިސްނުމަކީ. އަދި މިވަގުތު އަޅުގަނޑުމެންނަށް ވިސްނިފައި ގޮތަށް ރަނގަޅު ގޮތެއް ވިސްނިފައި ވެދާނެ. އަދި އަޅުގަނޑުމެން ވިސްނާ އަދި ގޮތްތަކަށް އަޅުގަނޑުމެން ކައުންސިލުން ހުށަހަޅާނެ އަދި ކުރިއަށް އޮތް ތަނުގަ. އެއީ ސްޕޭސް ވަރަށް މަދުކޮށް ހުއްޓާ މަދު ޕާކިން ކޮޅެއް އަޅާ ކަމެއް ކުރުމުގެ ބަދަލުގަ ގިނަ ޕާކިން އެތަނަށް ގެނެވިއްޖެ ޕާކިން ބިލްޑިން އަޅަން މިއުޅެނީ. އެހެން ވެއްޖެ ޕާކިން ބިލްޑިން އަޅަންޏާ ޕާކިން ސޮލިއުޝަނަކަށް އަންނަން ޖެހޭނީ. އެ ކޮންމެ ގޮތަކުން ވިޔަސް. ޕާކިން ބިލްޑިން އަޅާ، ޕާކިން ހުރި ތަންތަނުގަ ޕާކިންއަށް މިސާލަކަށް ތިން ހަތަރު ފްލޯ ލާފަ، އޭގެ މައްޗަށް މި އޮފީސް އިމާރާތްތަކެއް ލާ ބަހައްޓާފަ، ހަމައެކަނި އެތަނުގަ އުޅެން ނޫނަ ތަންކޮޅެއް ދޭ ގޮތަކަށް އެކަން ނިންމުމަކީ އަޅުގަނޑު އެއީ އެންމެ ރަނގަޅު ގޮތެއް ވެސް ނޫން. އަސްލު ޕާކިން ބިލްޑިން ވެއްޖެ، ޕާކިން ބިލްޑިންއަކަށް ވާން ޖެހޭނެ. އޭގަ ކުޑަ ކޮމްޕޯނެންޓެއް ކޮމާޝަލް ދެން ބެހިންދާނެ ކަމަސް، އޭގެ ބޮޑު ކޮމްޕޯނެންޓް ކޮމާޝަލް ދާ އެކަން ކުރުމަކީ ގޮތަކަށް ނުވެދާނެ. އެހެންވީމަ ފަހުން އަޅުގަނޑުމެންނަށް ރަނގަޅު ގޮތަކަށް ވިސްނިއްޖިޔާމު އެކަން ކަންތައްތައް ބަދަލު ކުރުމަކީ ހަމަ ރަނގަޅު ކަމެއް އަޅުގަނޑަށް ހީވަނީ. އެއީ ސިންސިއަރކޮށް ކަންތައްތައް ކުރަންވާނެ. ރައްޔިތުންނަށް ފަސޭހަ ގޮތަށް ކުރަންވާނެ ކަންތައްތައް. އެހެންވީމަ މި އަޅުގަނޑު އިބްރާހިމް ހިޔާލާ އަޅުގަނޑުމެން ލީގަލް އޮޕީނިއަން ހޯދާލާނަން މިކަން ކުރެވިދާނެތޯ ނޫންތޯ. ދެން ސްޓިކާ ޖެހުމުން ވަރަށް ބަލަންޖެހޭ. ސޯ، ހަމަ މި މީހުންނަށް ވެސް ހަމަ އަންނެސެސަރީކޮށް ޗާޖު ކުރުމަކީ އެހާ ރަނގަޅު ކަމެއް ނޫން ދޯ މިހާ ދަތި ދުވަސްކޮޅެއްގަ އަދި. އެހެން ބަލާ ދެން އަނެއް މި ޒާމް އެއްޗެއް ބުނު. އާދެ. ޓޯ ކުރުމަކީ ހަމަ ވަރަށް، އާދެ. އާދެ. ރަނގަޅު ވާހަކައެއް ވިދާޅުވީ. އެހެން އަޅުގަނޑު ލީގަލް އޮޕީނިއަން ހޯދާލަން އަޅުގަނޑުމެންނަށް ކުރެވިދާނެތޯ ނޫންތޯ. ދެން އަޅުގަނޑުމެން ސްޓިކާ ޖަހަންޏާމު އަޅުގަނޑުމެން ސްޓިކާ އެބަ ލިންކް ވާންޖެހޭ ދައުލަތުގެ އެއްކަލަ ޓެކްސް ސިސްޓަމަށް ވެސް. އެ މިހާރު އިންނަ ޓެކްސް ސިސްޓަމަށް ނުގުޅި އިންނާތީވެ އަޅުގަނޑުމެން ސްޓިކާ ޖައްސާ ޖޫރިމަނާ ކުރިޔަކަސް އެއްކަލަ މުޅި ނިޒާމް މި މަސައްކަތެއް ނުކުރޭ އަސްލުގަ. އެކަމަށް ސަބަބު އަޅުގަނޑު ސަރުކާރަށް ވާހަކަ ދައްކާނެ އެކަމަށް. ފުލުހުންނަށް ވާހަކަ ދައްކާނެ. ޝުކުރިއްޔާ އިބްރާހިމް. ބަލަ. ޒާމްބެ. އަސްލު އެއްވެސް ސެކްޝަނެއް ވަކިން ކޮމިޓީ ގުޅިފަ އިންނާކަށް ނުޖެހޭ އިނގޭތޯ. އެހެން ވާހަކަ ސެކްޝަނެއް އެއީ. ދެން ހަމަ ކޮމިޓީތައް މިތާ ހުރި ދޯ. އެގޮތަށް ކޮމިޓީގެ ކަމެއް އަޅުގަނޑު އެންމެ ކޮމިޓީއަކުން ވެސް ބަލާ ދެން އަޅުގަނޑަށް ބުނެވިދާނެ. ކޮންމެ ތަނެއް ކޮމިޓީއަކަށް ލުމަކީ ކުރަންޖެހޭ ކަމެއް ނޫން. އެހެންތޯ؟ އެބަ އެކޮމް. ދެން ޓްރެފިކް ކޮމިޓީގަ މިހާސް ޓްރެފިކް ކޮމިޓީއާ އެމަ ކުރަނީ ހުރިހާ ކޮމިޓީއަކާ ގުޅުންހުރި ކަންތައްތައް. ހުރިހާ ކޮމިޓީއަކާ ގުޅުންހުރި ކަންތައްތައް. ދެން އެއްވެސް ކޮމިޓީއަކުން ކަމެއް ފާހަގަކުރެވިއްޖެއްޔާ އަޅުގަނޑުމެން އެބޭފުޅުންނަށް ދެން ހުރެދާނެ ދެއްތޯ. ދެން މިހާރު މި އެތަނު ކުރާނީ ހުރިހާ ތަނަކާ ގުޅުންހުރި ކަންތައްތަކެއް. އެއްވެސް ކޮމިޓީގެ ކަމެއް މިސާލަކަށް މި އިމްޕްލިމެންޓް ކުރަން ނޫނީ ރަނގަޅަށް ކުރަން ބޭނުންވެއްޖެއްޔާ ހަމަ އަޅުގަނޑަށް ހުށަހެޅީމަ އަޅުގަނޑު އެމީހުންނަށް މި ޑައިރެކްޓް ކުރާނެ އެކަން ކުރާށޭ ކިޔާ. އާދެ. އަނެއް ވެސް ބެލުވެއްޖެ އިތުރު. އައިމަން އާދެ. އަޅުގަނޑު މި ފަހުން އައިސް މާލެ ސިޓީގެ މި ވަށައިގެންވާ ތޮށީގެ ތަންތަން ވަރަށް ބޮޑަށް މި ރީތި ކުރުމަށްޓަކާ ކުލަލަމުން ދާތަން އެބަ ފެނޭ. އެކަމަކު އަޅުގަނޑު ކުލަލަމުން ދިޔައިސް އެބަ ބައެއްފަހަރު އެބަ ފެނޭ ހަމަ ޓަސްލާ ފިލްމެއް އަޅުވަން ނޫނީ ފުޓުބޯޅަ މެޗެއް ބާއްވަން ހަމަ ކުލަލާ ނިމޭތަނުން ވެސް ހަމަ އެތާގަ ޕޯސްޓަރު އާދަޔާ ހިލާފަށް ޖަހާތަން. މިކަމަށް އަޅުގަނޑުމެން އެބަޖެހޭ ކޮންމެސް ވަރެއްގެ މި ކައުންސިލުން މިކަން ކޮށްގެން ނޫނީ މިކަމުގަ މި އެއްވެސް ހަމައެއް ލަމައެއް ނެތި މި ޖަހަމުންދާ މީހުންނަށް ކޮންމެސް ކަހަލަ ފިޔަވަޅެއް އެޅެން ނޫނީ ކޮންމެސް ކަހަލަ ގޮތެއް އެބަޖެހޭ. އެއްބަޔަކު ރީތި ކުރަން މަސައްކަތް ކުރާ އަނެއްބަޔަކު މިސާލަކަށް އެބަޔަކު ފިލްމެއް އަޅުވަން ނޫނީ އެބަޔަކު އެއްޗެއް އިސްތިހާރު ކުރަން ނޫނީ އެބަޔަކު ކުޅިވަރެއް އިސްތިހާރު ކުރަން ވެސް އަދި ކޮންމެ ކަމެއް ކުރަން ވެސް މާލޭ ސިޓީ ކައުންސިލުން މި އެއްބަޔަކު ސާފު ކުރަން ޕާކުތަކާ އެއްޗެހި ހަދާ ގަސް ޖަހަމުން ދާއިރު އަނެއްބަޔަކު އެ ވަގުތީ ހަމަ ކަމަކަށް ޓަސްލާފަ އެ ޖަހާނެ ޕޯސްޓަރު. އެހެން އަޅުގަނޑުމެން އެހެން އިސްތިހާރު ކުރަންޏާމު އެބަޖެހޭ ވަކި އޭރިއާގަ ނޫނީ ވަކި ތަނެއްގަ ބޮޑު ބޯޑެއް ބަހައްޓައިގެން މި ބޯޑުގަ އިސްތިހާރު ޖަހާނީ މިހިން ޕްރައިމް ލޮކޭޝަނެއްގަ ބަހައްޓަ. އެހެން މިގޮތަށް އަޅުގަނޑުމެން އެއްބަޔަކު ސާފު ކުރަމުން ދާއިރު އަނެއްބަޔަކު އައިސް ޕޯސްޓަރު ޖަހަން. މީކީ އަޅުގަނޑަކަށް އެއްގޮތަކަށް ގަބޫލު ކުރެވޭ ކަމެއް ނޫން. އެހެން މި އެއްބަޔަކު މިއޮތް ދަނީ މިހާރު ކުލަލަމުން. ހަމަ މާލޭ މި މޭޔަރ ވާހަކައަކީ އަޅުގަނޑަށް ހަމަ ފެނިއްޖެ ހަމަ ތޮށީގަ އަޅިކުލަލަމުން އެބަދޭ. މިހިރަ ގަސްމުޑިތައް ރީތި ކުރަމުން އެބަދޭ، ލައިޓު ދަމުން އެބަދޭ. އެހެން އެ ކަންކަން އެގޮތަށް އަޅުގަނޑު ހަމަ ވަރަށް އެދޭ ކަމެއް އެއްވެސް ކޮންމެ ބަޔަކު ވިޔަސް، ކޮންމެ ބަޔަކު ވިޔަސް އެކަން އެގޮތަށް ނުކުރުމަށް. އެހެންމަ އަޅުގަނޑުމެން މި ކައުންސިލް ފްލޯގަ އެބަޖެހޭ މިކަމާ ބެހޭގޮތުން ޑިސްކަސް ކޮށްފަ މިކަން ކުރަންޏާ މިހާރު ޕޯސްޓަރު ޖަހައިފިއްޔާ އެ ޕޯސްޓަރު ޖެހީ ކޮން ބައެއްކަން އަޅުގަނޑުމެންނަށް އެނގޭނެ ދޯ، އެ ކޮން ޕޯސްޓަރެއް އެ އިޝްތިހާރު. އެހެންވެއްޖިއްޔާމު އެ ހުއްދައަކާ އެއްކޮށް ނޫނީ ކައުންސިލުގަ ރީއްޗަށް ވާހަކަ ދައްކައިގެން ހުއްދައަކާ އެއްކޮށް އެކަން ކުރުން އަޅުގަނޑު ހަމަ ވަރަށް އެދޭ ކަމެއް. ޝުކުރިއްޔާ. އާދެ، ވަރަށް ރަނގަޅު ވާހަކައެއް އައިމަން، ކައުންސިލަރ އައިމަން ވިދާޅުވި. އަސްލު ވަރަށް ބައިވަރު މަސައްކަތް ކޮންމެ ދުވަހަކު ކުރޭ މާލެ ރީތިކޮށް ބާއްވަން، މާލެ ނެލަތަކަށް ހެދުމަށްޓަކާ. އަދި ވިދާޅުވި ވަރަށް ހަޑިވޭ. ދެން ޕަބްލިކް ސްޕޭސް ކޮމިޓީން އަޅުގަނޑުމެން އައިޑެންޓިފައި ކޮށްދެއްވަންވީ ނޫންތޯ މި އޭރިއާތަކެއް މިހާރު މިސާލަކަށް ބޯޑުތަކެއް ބަހައްޓާ މިތަންތަނުގެ މި އިޝްތިހާރު ހިއްޕޭނެ. ދެން އެ ބޯޑު އެންމެން ކުއްޔަށް ނަގަން ޖެހޭނެ. މުޅި މާލެ އެތަން މިތަނުގަ ހިއްޕާ މުޅިން ހަޑިކޮށްލުމަކީ އަސްލު އެންމެންވެސް ހަޑިވާ ކަމެއް ދެއްތޯ؟ އާދެ. އާދެ. އަނެއް ރީނުގެ ފުރުސަތު އިނގޭތޯ؟ އަނެއް ރީނުގެ ފުރުސަތު. އާދެ. އޯކޭ. އެހެންވީމަ އެގޮތަށް ކުރިން ގޮސްދެއްވަން ރީނު. އާދެ. އެހެންވީމަ އަނެއް ނިންމި އެއްޗެއް ވިދާޅުވަން. މުޅި މާލޭގެ މަލަމަތި ހަޑިވާގޮތަށް އެއްވެސް ބަޔަކަށް އެ ހުއްދަ ނުދޭންވީ. ހަމަ މަނާކަމެއް އިއުލާން ކުރަން. އަސްލު މިހާރު ވަރަށް ރީތިކޮށްފައި އޮތީ ވަރަށް އޮއްވަ ދޯ. އެހެންވީމަ މި އަނެއް، އެހެންވީމަ ރީނު ގޮތަށް މި ހުށަހެޅުއްވި ގޮތަށް ޑެޕިއުޓީ މޭޔަރ ތާއީދު ކުރައްވާ. އެހެންވީމަ އަޅުގަނޑު ވޯޓަކަށް ވަކި އޭރިއާތަކެއް ކަނޑައަޅާފަ، އެ އޭރިއާތަކެއް އަޅުގަނޑުމެން ނިންމާފަ، މި އިޝްތިހާރު ހިއްޕުމާ ކަންތައްތަކަށް ދޫކުރަން ދެއްތޯ؟ އާދެ. މި އަނެއް ޖާނބެ، ޖާނބެ. އަދި އޭގެ އިތުރަށް އަޅުގަނޑަށް ފެންނަނީ މި މާލޭގެ މި މަގުތައް މި ހަދާއިރު އަނެއްކާ އިހަކަށް ދުވަހު މޭޔަރ މަޖީދީ މަގުގެ އެއްކޮޅުން އަނެއްކޮޅު ގާތްގަނޑަކަށް ފުދޭވަރަކަށް ބައި ހަމަ ހެދި ހަދާފަ. އަނެއްކާ އެބަހުރި ގާތައް ނަގާ ވަކި ގޮތަކަށް ޖަހާފަ. އެއަށްވެސް އެބަޖެހޭ ހައްލެއް ހޯދަން. ހަމަ މީހުން ހިނގާ ބިގާ ތަންތަން ހަމަ ހިނގާ އުނދަގޫތަކެއް އެބައާދޭ، ހަމަ ވަރަށް ގިނަ މި ޝަކުވާސް އެބައާދޭ. އެކަމަށް ވެސް އެބަޖެހޭ ކޮންމެސް ގޮތެއް ހަދަން. އެންމެންވެސް ދަންނަވާލެ އަޅުގަނޑު. އެވެސް އަނެއް ތިކަމަށް އެޑްރެސް ކުރުން ދެން މަގުތަކާ ޕޭވްމަންޓްތަކުގެ މަސައްކަތް ވަރަށް ބައިވަރު މަސައްކަތްތައް ހަމަ ހިނގަމުން ކުރަމުން އެބަދޭ. މިވަގުތު ދެން އަޅުގަނޑުމެންނަށް މި ބައެއް މެޓީރިއަލް ދަތިކަން ހުރީމަ މަޑުޖެހިފަ ހުއްޓަސް. އެހެންނަމަވެސް، ނިޒާމް ވިދާޅުވިހެން ހަމަ އަޅުގަނޑުމެން އެކަން ފާހަގަކުރެވިގެން އަޅުގަނޑުމެން މިހާރު ވާނެ ތިކަމާ ގުޅޭ ހުރިހާ މުއައްސަސާތަކަށް އަންގާފަ. އަޅުގަނޑުމެން ބޭނުންވާ ފެންވަރަށް މި ހުރި ފެންވަރަށް އެކަން ރިޕެއާ ނުކޮށްފައި ކަމަށް އަދި އިތުރަށް ހުއްދަ ނުދޭނަމޭ އެކަން ކުރާކަށެއް. އެހެންވީމަ މި މޭރު ކޮންމެ ގޮތެއް ވިޔަސް، މަގުތައް މިހާރު ވަރަށް ހެދެމުން ދާއިރުގަ، މަސައްކަތް ކުރަމުން ދާއިރުގަ، މި އެބޭފުޅުން އެ ކޮންނަ ތަންތަން ރަނގަޅަށް ނުހެދޭ ކަމަށް ދުވަހަކު ހައްލެއް ނުލިބޭނެ. އެހެން އެކަމަށް ހަމަ އަޅުގަނޑު ބައްދަލުކޮށްފަ، ހުރިހާ އެންމެންނާވެސް ބައްދަލުކޮށްފަ، އަދި ބައެއް ކޮންސްޓްރަކްޝަން ކުންފުނިތައް ވެސް ހުންނަ ހުއްޓުވާފަ ވެސް މިހާރު. ދެން ބައެއް ތަންތަނަކީ ސްޓެލްކޯގެ ވަރަށް ބޮޑެތި ކޭބަލް، ސްޓެލްކޯގެ ވަރަށް ބޮޑެތި ކޭބަލް އެބަ ލެވޭ، އެޅޭ ތަންތަން ހުރި. އެތަންތަނުގަ އެންމެ ދުވަސްކޮޅެއް ވަންދެން އޭގެ ސެޓުލް ކޮށްލަން ބަހައްޓާފަ. އެ ތަންތަން ތި ފެންނަނީ. މިހާރު މަޖީދީ މަގު އެއްކޮށް ގާތްގަނޑަކަށް ހަދާފަ އެމީހުން ސްޓެލްކޯއިން. އެކަމަކު އަދި އެބަ ސޯސަން މަގު އެއްގޮތަށް ބާއްވާފަ އެބަ ފާހަގަ ކުރެވޭ. އެހެނަސް އަޅުގަނޑު ސުޕަވައިޒަރސް ވެސް އަޅުގަނޑު އަންގާފަ ހެނދުނު ގޮސް ބަލަން ޖެހޭނެ ބަލާފަ. އަދި އަޅުގަނޑު ވެރިންނަށް އަންގާފިން ސުޕަވައިޒަރ ކުރި މަސައްކަތް އިތުރަށް ބަލާލާށޭ ވެސް. އެއީ މާލެ މިވަރަށް ހަލާކު މިވީ އަޅުގަނޑުމެން އެއްކަލަ އެ ކޭބަލް ވަޅުލި މީހުންތައް ކުރި މަސައްކަތް ހަމަ ގައިމުވެސް ތެދުވެރިކަމާ އަމާނާތްތެރިކަމާ ބެލުމުގެ މައްސަލަތައް ހުރެގެން ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެހެންނޫނަމަ އެގޮތަކަށް ކުދިކުދި ގާކޮޅުކޮޅު ބަހައްޓާ ތަންތަން މި އުވަނުޖަހާ ފާރެއް ގޮތަކަށް ނޯންނާނެ މަގުމައްޗެއް. އެހެންވީމަ އެތަން ރަނގަޅު ކުރުމަށް ހަމަ މި ސްޕެސިފިކަލީ އަޅުގަނޑު އިނާ ބުނެފަ، އެކަމަށް އިސް ވެރިޔާ ކާރީގަ ވެސް މިތަނުގެ ސުޕަވައިޒަރުން މި މަސައްކަތް ރަނގަޅު ކޮށްފި ކަމަށް ސޮއި ކުރީމަ ވެސް ރެންޑަމްކޮށް ޗެކް ކޮށްލާށޭ ވެސް. ދެން އަޅުގަނޑު ވެސް ދާ ޗެކް ކުރާ އެބަ ދަން ދޭތެރެ ތެރެ މިހާރު އެކަން ބަލަން ވެގެން. ކައުންސިލަރ ސައީދާ. ޝުކުރިއްޔާ މޭޔަރ. މިހާރު ފާރުތަކުގަ ފްރީ ގާޒާ ސިޓީ ޖަހައިގެން މުޅި ތާގަ ސްޓިކަރތައް މި ޕެއިންޓުން އެބަހުރި ބައިވަރު ފާރު. އެހެން ހެދީމަ ސަކަރާތް ވާނެ މީހުން. އެކަމް ފާރުތަކުގަ އޮތް ޕްރިންޓް ކުރީމަ އެއީ. ފާރުތަކުގަ އޮތް ޕްރިންޓް. އެކަމް. އެހެންވީމަ މިހާރު އަޅުގަނޑު އެޖެންޑާގަ އައިޓަމްއާ، އެޖެންޑާގަ. މުޅި އެކްސްޕޯގެ މޫވްމަންޓް އެއްކޮށް، މި ރެޑީ ކުރާ ކޯސްއެއް މި ފާހަގަކޮށްދެއްވުމުގެ އަޅުގަނޑުމެންގެ އަގުވެއްޓެނި. އެ ވާނެ، އަޅުގަނޑު ވާނެ މިހާރު އެޖެންޑާ އައިޓަމްގެ މިހާރު ގޮތަކަށް އަޅުގަނޑުމެން މިހާރު މި ފާސްވެފަ މިއޮތީ އެހެން ގޮތަށް ކުރިއަށް ދާނަން. އެކަމް ޕަބްލިކް ސްޕޭސް ކޮމިޓީން މި ތަންތަން މުޅި މާލެއާ ވިލިމާލެ އަދި ހުޅުމާލެ އައިޑެންޓިފައި ކޮށްލާ ބަހައްޓާ، ހުޅުމާލެ އަޅުގަނޑުމެންގެ ތަނެއް. އައިޑެންޓިފައި ކޮށްލާ ބާއްވާ ބައިވީމަ އަޅުގަނޑުމެން އެބޭފުޅުން ވާހަކަ ދައްކާ ބުނާ މިތަންތާގަ ހުންނަން ވާނެ. މުޅި މާލެ ސިޓީ ޒީނަތްތެރިކޮށް ބޭއްވުމަކީ އަޅުގަނޑުމެންގެ ޒިންމާއެއް. އެހެންވީމަ އަޅުގަނޑުމެން އައިޑެންޓިފައި ކޮށްލާ ބަހައްޓާ. ދެން އަޅުގަނޑުމެން އެނގިދާނެތާ މިގޮތަށް އަމަލު ކުރާށޭ. އިނގޭތޯ؟ ޝުކުރިއްޔާ ބޮޑަށް. ދެން އަނެއް އަދި އަޅުގަނޑުމެން މި އިތުރު އައިޓަމެއް ސަބެ، އެ އައިޓަމަކީ މާލެ ސިޓީ ކައުންސިލްގެ މި އިދާރީ އޮނިގަނޑު އަޅުގަނޑުމެން މި ވަރަށް ވަގުތު ނަގައިގެން ވަރަށް މަސައްކަތުން އޮންނާނެ ނިންމާފައި. އަޅުގަނޑުމެން ތިބޭފުޅުން ބްރީފް ކޮށްދެއްވާނަން މިއަދު. ދެން ތިބޭފުޅުންނަށް ބްރީފް ކޮށްފަ ހިއްސާ ކޮށްލާނަން. ދެން އަންނަ ދުވަހަކު އަޅުގަނޑު ފާސްކުރަން ގެންނާނަން. އިނގޭތޯ؟ ވަރަށް އަވަހަށް އަޅުގަނޑު ބްރީފިން. ވަރަށް އަވަހަށް. ހަމަ. އަދި މީތި އަނެއް މީ ލައިވްގެ މިތާ އަނެއް ކެތަ ކުރާނެ އިނގޭތޯ؟ އެހެން ލައިވް ކޮންޑަ. މި އަނެއް މިހެންވީމަ ޖަލްސާ މިވަގުތަށް މިހާރު ނިމުނީ. އަނެއް ޖަލްސާ ނިމުނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ބޭފުޅުންނަށް. އެހެން ނިމުނީ ޖަލްސާ.